Leave rules. So the title of the topic is Railway Servants Liberalized Leave Rules 1949. Every rule behind there is one year is they mentioned. That year indicates those rules were published in Gazette magazine in that year. So leave rules, all the leave rules they published in 1949. So these rules are coming to force from 1st February 1949. So who joined on or after 1st February 1949, these leave rules are applicable. Clear? Next. So before going to discuss about leave rules, first of all, we should know some minimum points. What are the minimum points? First of all, leave is not a right. It is not a fundamental right. It is a privilege only. So we cannot demand, argue, fight with administration regarding leave. We can ask as a privilege, but we cannot fight, we cannot argue with the administration for sanctioning of leave. That is the first point. Second point, administration has no right to alter the kind of leave. To alter the kind of leave means, what are the type of leave you are applying? They have to decide whether it may be sanctioned or not. But they have no right to change. If you apply LAP, no, why should you apply LAP, change it as CL? Or if you apply CL, why you are applying CL? I am changing it as LAP. Like that, they cannot change. They have no right to alter the kind of leave. That is the quiet decision of employee. Employee has to decide which type of leave he want to apply, he can apply. That is his privilege. So administration can take decision on that, but they cannot alter the kind of leave. Next. Employee has a right to alter the kind of leave even though he availed. That means already you applied yesterday or last week or last month one type of leave. But today you thought that, no, I want to change that leave. Already you availed. But now you are going to change. So in such cases, you can apply again, you can give a written representation on so-and-so date. I applied so-and-so type of leave. Please convert it as. If you give a representation, then automatically administration can change the type of leave even though he availed. But for that, you have to give written representation within 30 days from the date of availing of the leave. So you have to give within 30 days. So as per rule, within 30 days you can give your representation. But it is better to give before your muster closing day. Every unit has its own muster closing day. So if you give your representation on or before our muster closing day, it is easy to change. It is easy to alter. As per rules, 30 days, within 30 days is there, but it is better to give within muster closing day in your unit. So employee can alter the kind of leave even though he availed. Next point. No railway servant can take at a stretch, that means continuously, more than 5 years in the form of leave. So administration can sanction up to maximum 5 years with a proper acceptable reason. If more than 5 years is required, 5 years is required only for Group A, Group B officers, President of India can sanction. For Group C, Group D employees, GM will sanction. So GM is the sanctioning authority if more than 5 years is required. But for that, two approvals are required. One is your concerned PHOD, your concerned department organization PHOD and PCPO. If these two people recommended, then only GM will sanction if more than 5 years in the form of leave at a stretch continuously. These are the points, minimum points you have to know before discussing about leaves. Next point. As a section in charge, you may face several types of problems while sanctioning leave to your subordinate staff. For that, in railway manual, they have given a clear instructions to whom you have to sanction leaves, to whom you don't sanction leaves immediately. So they explain it very clearly. So please remember these points. First of all, any person applied leave, already you know, 12.5% is the leave reserve percentage, 12.5%. If within that percentage, if you sanction leave, no problem.
For example, sometimes there is a need, there is a requirement of to sanction more than that percentage. In such cases, you have to take a clear decision to whom you have to sanction, to whom you don't sanction. Okay. For that, they have given clear clarification and explanation. Listen carefully. For whom you have to sanction leave without pending. Who availed less number of leaves for that calendar year? I am telling clearly. Listen carefully. Who availed less number of leaves for that calendar year? Not in total service. For that calendar year, I am telling. For them, you have to give first preference. Next, as a section in charge, already you postponed some person's leave. That means one time two persons asked. So one person you sanctioned, another person you promised I will give next time. In such cases, you have to give that person. Already you promised, you committed. Those persons you have to sanction leave. Next, to whom, who are sincere in his duties, to him also you have to give first preference. Why? Because already sincere, they don't want leaves unnecessarily. Don't waste leaves also unnecessarily. So if they required 4 days leave, they thought, no, 2 days is enough, 3 days is enough. Like that, they reduced their leave period on their own, not by insisting. So their mentality is like that. That's why if who are sincere in their duties, don't create problems while sanctioning leave. You have to respect his sincerity, so you have to give first preference to him. So who is sincere in his duties, for them you have to give first preference. Next, to any persons, if you cancel leave means already you sanctioned 3 days or 4 days, but after 1 day or after 2 days, again you cancel the leave and call back some for urgency work. In such cases, and while next time sanctioning, you have to give preference to him because you disturbed his program. That's why for these four category people, you have to sanction leave. While sanctioning leave, you have to give preference while sanctioning the leave. Okay, what are the four categories? First one, who availed less number of leaves. Next, already you promised somebody, and who are sincere in his duties, and for whom you cancel the leave. In these four cases, you have to give order of preference. Next, to whom you don't sanction the leaves. Who are extending leave means they will ask only 1 day or 2 day, but they won't come duty or 4 days or 5 days. Later they will insist you, or they will create unnecessary problems while sanctioning those extra days. So for that, in those cases, such type of persons, for them you don't sanction leave immediately. So who are extending leave frequently. Next, who are not sincere in their duties. You just hesitated him while sanctioning the leave. Don't sanction immediately such persons to those candidates. Next, who are regular absentees. So for these three cases, don't sanction leave immediately. I told three category people, who are not sincere in their duties, who are extending their leave period frequently, and who are regularly absentee candidates. For these candidates, you don't sanction leave immediately. Okay. Next, administration can take a decision on your leave application. They can take 4 types of decisions. What are the 4 types? They can refuse the leave. They can reduce the leave period. They can postpone the leave period. And they can cancel the leave period. They have 4 rights. What are the 4? They can reject means no, today not possible, or this week not possible, this month not possible. Like that, they can reject the leave. They can postpone. If you apply today, today is the CPME, PCME inspection is there, or GM inspection is there. Today I cannot give, tomorrow you can take, or next week you can take. Like that, they can postpone. They can reduce the leave period. Reduce the leave period means if you apply 4 days or 5 days, they can reduce it to 2 days or 3 days. Like that, they can reduce. And they can cancel the leave also. Cancel means they sanctioned 3 days or 4 days, but after 1 day or after 2 days, they can cancel and call back. No, immediately you have to report for duty. Like that, they can cancel the leave. In such cases, if you are in outstation while cancelling the leave, when you started back from there,
that period comes on duty, you can claim TADA also. If they cancel, in that cancel period, you are in outstation. Okay, when you return back to attend duty, from that period, that period is counted for on duty, you can claim TADA also. Okay, so these are the main points you have to know before going to discuss about leaves. Okay, after 7th pay commission, Argandi, doubt? Argandi. Any communication it is considered andi. ఇప్పుడు మనకి ఇదివరకంటే మనకి ప్రాబ్లం ఉండేది, ఇప్పుడు అసలు ఆ ప్రాబ్లమే లేదు. ఎందుకంటే మీరు వాట్సాప్ లో పంపించవచ్చు, మెసేజ్ పెట్టచ్చు, ఓకేనండి, మెయిల్ పెట్టచ్చు. ఎనీ కమ్యూనికేషన్ ఇట్ ఈస్ యాక్సెప్టెడ్. అందుకని మీరు ఏం చేయాలంటే కన్ఫర్మేషన్ ఉండేది చూసుకోవాలండి. కన్ఫర్మేషన్ అంటే అట్లా, ఇప్పుడు మనకి వాట్సాప్ ఉందనుకోండి, వాట్సాప్ అవతల పర్సన్ వాళ్ళు చూసాడో లేదో మనకి అన్ని తెలిసిపోతుంది. హలో నశారు, ఇప్పుడు మీరు ఒకసారి మీరు కమ్యూనికేషన్ పంపిస్తారు, అతను ఏం చేస్తాడంటే దాన్ని ఓపెన్ చేయకుండా, లేదా ఓపెన్ చేసినా చూడకుండా, నేను చూడలేదు సార్ నాకు తెలియదు సార్ అంటాడు. అందుకే మీరు ఏంటంటే ఇమీడియట్గా ఫోన్ కాల్ చేయటము, ఫోన్ కాల్ అంటే డైరెక్ట్గా వర్డ్ వెర్బల్గా మాట్లాడటము, లేకపోతే వాట్సాప్ మెసేజ్ పెట్టారనుకోండి. సో అతను చచ్చినట్టు మీకు అటెండ్ అయింది లేని అతనికి ఇన్ఫర్మేషన్ కమ్యూనికేషన్ వచ్చింది మీకు తెలిసిపోతుంది. సో వన్స్ కమ్యూనికేటెడ్ రిసీవ్డ్, చెప్పండి. ఆటో రీజనబుల్ ట్రాన్సిట్ పీరియడ్ అండి, రీజనబుల్ జర్నీ పీరియడ్. అంతే రీజనబుల్ జర్నీ పీరియడ్ అంటే, ఫర్ ఎగ్జాంపుల్ కాజీపేట ఉన్నాడు అనుకోండి, ఒక 3 అవర్స్ అంతేనండి. అంటే ఇమీడియట్గా ట్రైన్ ఉండొచ్చు ఉండకపోవచ్చు కదా, అట్లా అతను ఏ ప్లేస్లో ఉన్నాడని దాన్ని బట్టి మనము కన్సిడర్ చేస్తాం అన్నమాట, రీజనబుల్ ట్రాన్సిట్ పీరియడ్. ఓకేనండి. తర్వాత మీరు ఒకవేళ లీవ్ పీరియడ్లో కనుక, మాస్టర్ వినండి, ఒకవేళ మీరు కనుక లీవ్ పీరియడ్లో కనుక మీరు హెడ్ క్వార్టర్స్ వదిలిపెట్టి వెళ్ళినట్లయితే, హెడ్ క్వార్టర్స్ వదిలిపెట్టమంటే మీరు ఎక్కడ పనిచేస్తున్నారో అదే హెడ్ క్వార్టర్స్ అనమాట. ఓకేనండి. మీరు కనుక హెడ్ క్వార్టర్స్ వదిలి లీవ్ పీరియడ్లో బయటకు వెళ్ళేటట్టయితే, యూ మస్ట్ ఇన్ఫార్మ్ టు యువర్ సెక్షన్ ఆఫీసర్ వితౌట్ ద నాలెడ్జ్ ఆఫ్ సెక్షన్ ఆఫీసర్ సూపర్వైజర్స్ షుడ్ నాట్ లీవ్ హెడ్ క్వార్టర్స్ ఈవెన్ దో దే ఆర్ ఇన్ లీవ్ పీరియడ్. ఈ విషయం మీద ఒక ఎస్ఎస్సికి మైనర్ పెనల్టీ కూడా ఇచ్చారండి. అతను ఏం చేశాడంటే లీవ్ పెట్టాడు, బయటకు వెళ్ళిపోయాడు, చెప్పలేదు అడ్మినిస్ట్రేషన్కి. వాళ్ళేమో అర్జెంటుగా బ్రేక్ డౌన్ కానీ ఏదో పిలిచారు, పిలిస్తే సార్ ఐఎమ్ ఇన్ సోయన్ ప్లేస్ అన్నారు. అనగానే వెంటనే నువ్వు హెడ్ క్వార్టర్ మన ఆఫీసర్ పర్మిషన్ లేకుండా నువ్వు ఎట్లా హెడ్ క్వార్టర్స్ వదిలిపెట్టి వెళ్తావు అని చెప్పి దాని మీద ఎస్ఎఫ్ 11 ఇచ్చారు అతనికి. ఓకేనండి. కాబట్టి లీవ్ శాంక్షన్ చేసుకున్నప్పుడు ఒకవేళ మీరు హెడ్ క్వార్టర్స్ వదిలి వెళ్లాల్సి వస్తే, ఆ లీవ్ అప్లికేషన్ ఫామ్లోనే మీరు మెన్షన్ చేయాలి, సార్ ఇన్ దిస్ లీవ్ పీరియడ్ ఐఎమ్ అవైలబుల్ ఎట్ సో ప్లేస్, దిస్ ఈజ్ మై కాంటాక్ట్ నెంబర్ అని చెప్పి మీరు ఇస్తే, అప్పుడు యూ ఆర్ నాట్ ద రెస్పాన్సిబుల్ పర్సన్. అప్పుడు మీ మిస్టేక్ ఏమి ఉండదండి. మీరు ఏమి ఇన్ఫర్మేషన్ లేకుండా లీవ్ శాంక్షన్ తీసుకుని నేను ముంబై పోయాను, ఢిల్లీ పోయాను, లేకపోతే మలేషియా పోయాను అని చెప్తే కుదరదండి. ఓకేనండి. హలో, రైట్ అండి. నెక్స్ట్ ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్. నెక్స్ట్ ఆఫ్టర్ 7th పే కమిషన్ వీ హ్యావ్ 13 టైప్స్ ఆఫ్ లీవ్స్. ప్లీజ్ నోట్ డౌన్ ద నేమ్స్. ఆఫ్టర్ 7th పే కమిషన్ వీ హ్యావ్ 13 టైప్స్ ఆఫ్ లీవ్స్. ఓకేనండి. 7th పే కమిషన్ ఏం చేస్తారంటే అండి, 2 లీవ్స్ని తీసేశారు. డిసబిలిటీ లీవ్ ఒకటి, హాస్పిటల్ లీవ్ ఒకటి. 2 టైప్స్ ఆఫ్ లీవ్స్ దే అబాలిష్డ్ ఇన్ అప్ టు 6th పే కమిషన్. దేర్ ఆర్ 2 టైప్స్ ఆఫ్ లీవ్స్, హాస్పిటల్ లీవ్ అండ్ డిసబిలిటీ లీవ్. Now, in 7th pay commission, they abolished these 2 types of leaves and they introduced a new leave by combining these two, worker-related illness and injury leave. That is the 13th one. Worker-related illness and injury leave. So, total we have 13 types of leaves. First one, leave on average pay. We call it as LAP. Leave on half average pay. We call it as LHAP. And casual leave, CL. Special casual leave, SCL. కాంపెన్సేటరీ క్యాజువల్ లీవ్, యాక్చువల్లీ దిస్ ఈస్ ద మాన్యువల్ వర్డ్ అండి, కాంపెన్సేటరీ క్యాజువల్ లీవ్, బట్ వీఆర్ నాట్ కాలింగ్ ఇట్ యాజ్ కాంపెన్సేటరీ క్యాజువల్ లీవ్. ఇన్ వర్క్ ప్లేస్ వీఆర్ కాలింగ్ ఇట్ యాజ్ సిఆర్ కాంపెన్సేటరీ రెస్ట్. ఏమండి, సమ్వన్ దే ఆర్ కాఫింగ్, ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్. కాంపెన్సేటరీ క్యాజువల్ లీవ్ వీ ఇన్ వర్క్ ప్లేస్ వీఆర్ కాలింగ్ ఇట్ యాజ్ సిఆర్ కాంపెన్సేటరీ రెస్ట్. నెక్స్ట్ లీవ్ నాట్ డ్యూ, ఎక్స్ట్రాడినరీ లీవ్ ఈఓఎల్, we are calling it as leave without pay, but don't call it as leave without pay. Already railway board issued one circular, so many persons they are calling leave without pay, such type of leave was not there.
we have only extraordinary leave. You call it as extraordinary leave only, EOL. In masters also, so many persons, they are marking as LWP, LWP, LWP. So don't use LWP word. You have to use only EOL, extraordinary leave. Next, study leave, paternity leave, maternity leave, child adoption leave, child care leave, and work-related illness and injury leave. So total, this is introduced in 7th Pay Commission. So total, we have 13 types of leaves. So we discuss one by one. Now, what is the first one? Casual leave. Casual leave is the first one. For casual leave, you cannot find out in manual. You cannot find out in Indian Railways Establishment Code Volume 1, Chapter 5. Please note down. Indian Railways Establishment Code Volume 1, Chapter 5 deals with leaves. Clear and clear? For that, you don't purchase any manual. All the manuals, railway manuals, are available in our railway website. You just open the website and you can download the manuals. Okay, no need to purchase any manual regarding circulars or any master circulars or manuals, railway establishment code volume 1, volume 2, or railway establishment manual volume 1, volume 2. So no need to purchase our SOP, schedule of powers book, everything are available in our 7th Pay Commission report, everything are available in net. So you can download in our railway website. Clear? So you cannot find out casual leaves in manual. For that, there is a separate master circular. Master circular number 15. You can download from net also. Okay. Master circular number 15. This explains the CL and its nature of type of nature and who are eligible, who are not eligible, how many days eligible, what are the rules and regulations, which type of leaves are combined with CL, everything, full information is available in master circular number 15. Clear? Right. So, in case of CLs, they divided the faculty, staff, railway servants in two categories. The railway servants who are following gazetted holidays, that is one category, and who are not following gazetted holidays, that is one category. So they divided into railway servants in two groups. Who are following gazetted holidays? How can we understand? So these are following gazetted holidays. We can easily understand. I will tell 3 points to identify those people. First point, who are availing 16 holidays in a calendar year? 16 general holidays in a calendar year, they are following gazetted holidays. Clear? Next, who are availing Saturday also full day, rest day, apart from Sunday? They are following gazetted holidays. Who are following half day working day on Saturday? Half day working day on Saturday. These are also comes under gazetted holiday category. I explained 3 points. One is who are availing 16 general holidays in a calendar year? Who are availing Saturday also complete holiday? Who are availing Saturday half day working day? These category people, they are following gazetted holidays. For them, 8 CLs in a calendar year. For them, 8 CLs in a calendar year. Okay, Nandi? Next, except workshop people, who are following gazetted holidays, who are eligible for 8 CLs, for them, 2 RH also available. RH means restricted holiday. Restricted holiday means you cannot apply as you wish. In every calendar year, they will select 20 to 25 days as restricted holidays. In our railway calendar, those days were mentioned in green color. So if you want to apply, you have to apply only on those days. That's why it is called as restricted holiday. Okay, so except workshop people who are following gazetted holidays, apart from 8 CLs, they are eligible 2 RHLs also. Okay. Workshop people, they eligible only 8 CLs. For them, no RH facility. Clear? Next. Open line staff. That means who are not following gazetted holidays. Open line staff. Open line staff means running staff. Next, diesel staff, CNW staff,
ఓకేనండి. సో ఆల్ దీస్ కమ్స్ అండర్ ఓపెన్ లైన్ కేటగిరీ. ఫర్ దెమ్ సాటర్డే ఆల్సో ఫుల్ వర్కింగ్ డే. ఫర్ దెమ్ ఇన్ ఏ క్యాలెండర్ ఇయర్ 12 జనరల్ హాలిడేస్ ఓన్లీ. సో హూ ఆర్ అవైలింగ్ 12 జనరల్ హాలిడేస్? హూ ఆర్ వర్కింగ్ సాటర్డే ఆల్సో ఫుల్ డే 8 అవర్స్ డ్యూటీ? ఫర్ దెమ్ 10 CLs ఇన్ ఏ క్యాలెండర్ ఇయర్ దే ఆర్ ఎలిజిబుల్. 10 CLs ఇన్ ఏ క్యాలెండర్ ఇయర్ దే ఆర్ ఎలిజిబుల్. ఓకేనండి. నెక్స్ట్ హూ ఆర్ అండర్ ఫిజికల్లీ ఛాలెంజ్డ్ కోటా అండ్ దేర్ ఫిజికల్లీ ఛాలెంజ్డ్ పర్సంటేజ్ ఎక్సీడ్స్ ఈక్వల్ ఆర్ ఎక్సీడ్స్ 40%, ఎయిదర్ ఈక్వల్ ఆర్ ఎక్సీడ్స్ 40%, ఫర్ దెమ్ 4 CLs ఎక్స్ట్రా ఎవ్రీ ఇయర్ బై డిఫాల్ట్. 4 CLs ఎక్స్ట్రా, 8+4 or 10+4. ఇఫ్ దే ఆర్ ఎలిజిబుల్ ఫర్ 8, 8+4. ఇఫ్ దే ఆర్ ఎలిజిబుల్ ఫర్ 10, 10+4. దిస్ ఇస్ బై డిఫాల్ట్. ఓకే. ఫర్ దెమ్ ఎవ్రీ సెక్షన్ ఇన్ఛార్జ్ బిఫోర్ శాంక్షనింగ్ దట్ 4 CLs ఎక్స్ట్రా, యూ మస్ట్ కీప్ ఏ రికార్డ్ దేర్ పిహెచ్ క్యాండిడేట్ సర్టిఫికేట్. ఇన్ దట్ సర్టిఫికేట్ దే విల్ మెన్షన్ ద పర్సంటేజ్, బేసింగ్ ఆన్ దట్ యూ హ్యావ్ టు గివ్, యూ హ్యావ్ టు శాంక్షన్. క్లియర్? నెక్స్ట్ ఇర్రెస్పెక్టివ్ ఆఫ్ జాయినింగ్ మంత్, ఎనీ పర్సన్ రిక్రూటెడ్ యాజ్ రైల్వే సర్వెంట్ హీఈస్ ఎలిజిబుల్ ఫర్ టోటల్ సిఎల్స్ ఫర్ దట్ క్యాలెండర్ ఇయర్. దట్ మీన్స్ ఇఫ్ యూ జాయిన్డ్ డిసెంబర్ ఆర్ నవంబర్ ఆర్ ఆగస్ట్ ఎనీ మంత్ ఇర్రెస్పెక్టివ్ ఆఫ్ జాయినింగ్ మంత్ ఆర్ ఇర్రెస్పెక్టివ్ ఆఫ్ క్విటింగ్ మంత్, క్విటింగ్ ఫ్రమ్ సర్వీస్ ఇన్ ఎనీ మేనర్, వీఆర్ వాలంటరీ రిటైర్మెంట్ ఆర్ సూపర్ అన్యుయేషన్ ఆర్ క్విటింగ్ మెథడ్ వాట్ ఎవర్ ఇట్ మే బి, సో వీ కెన్ యూటిలైజ్ దోజ్ క్యాలెండర్ ఇయర్ సిఎల్స్ ఇన్ దట్ ఇయర్. దట్ మీన్స్ ఫర్ ఎగ్జాంపుల్ ఐఎమ్ గోయింగ్ టు రిటైర్ ఇన్ జనవరి 31st, సో ఐ కెన్ అవైల్ దోస్ 10 or 8 CLs బిఫోర్ 31st ఇన్ 1 మంత్ జనవరి, ఆర్ ఐఎమ్ గోయింగ్ టు రిటైర్ ఇన్ ఫిబ్రవరి, రైట్, సేమ్. సో ఇర్రెస్పెక్టివ్ ఆఫ్ కిట్టింగ్ మంత్, ఇర్రెస్పెక్టివ్ ఆఫ్ జాయినింగ్ మంత్, ద ఎంప్లాయీస్ ఆర్ ఎలిజిబుల్ టోటల్ సిఎల్స్ ఫర్ దట్ క్యాలెండర్ ఇయర్. నెక్స్ట్ ఆఫ్ డే సిఎల్ ఫెసిలిటీ ఈజ్ ఆల్సో దేర్, ఎవ్రీబడి ఈజ్ ఎలిజిబుల్ ఆఫ్ డే సిఎల్ ఫెసిలిటీ, బట్ సమ్వేర్ దే ఆర్ నాట్ ఎంటర్టైనింగ్ దిస్ ఆఫ్ డే సిఎల్ ఫెసిలిటీ. ఫర్ హూమ్? హూ ఆర్ వర్కింగ్ యాజ్ రన్నింగ్ స్టాఫ్ అండ్ హూ ఆర్ ఇన్ షిఫ్ట్ డ్యూటీస్. షిఫ్ట్ డ్యూటీస్ ఫర్ దీస్ 2 కేటగిరీ పీపుల్ దే ఆర్ నాట్ ఎంటర్టైనింగ్ ఆఫ్ డే సిఎల్ ఫెసిలిటీ. వై? బికాస్ రిలీవర్ ప్రాబ్లమ్, ఫర్ రిలీవర్ ప్రాబ్లమ్. అదర్వైజ్ ఎవ్రీబడి ఈజ్ ఎలిజిబుల్ ఫర్ ఆఫ్ డే సిఎల్. సో దట్స్ వై హూ ఆర్ వర్కింగ్ ఇన్ జనరల్ డ్యూటీ దే ఆర్ ఎంటర్టైనింగ్ ఆఫ్ డే సిఎల్, బట్ హూ ఆర్ వర్కింగ్ ఇన్ షిఫ్ట్ డ్యూటీస్ అండ్ రన్నింగ్ స్టాఫ్ ఫర్ దీస్ 2 కేటగిరీ పీపుల్ దే ఆర్ నాట్ ఎంటర్టైనింగ్ ఆఫ్ డే సిఎల్ డ్యూ టు ఓన్లీ రిలీవర్ ప్రాబ్లమ్ ఓన్లీ. ఓకే. బట్ యాజ్ పర్ రూల్ ఎవ్రీబడి ఈజ్ ఎలిజిబుల్ ఫర్ ఆఫ్ డే సిఎల్. లంచ్ బ్రేక్ ఈజ్ ద క్రైటీరియా. బిఫోర్ లంచ్ బ్రేక్ ఇఫ్ యూ ఆర్ అప్లయింగ్ మార్నింగ్ ఆఫ్ డే సిఎల్, యూ హ్యావ్ టు రిపోర్ట్ ఇమీడియట్లీ ఆఫ్టర్ కంప్లీషన్ ఆఫ్ లంచ్ బ్రేక్ ఫర్ డ్యూటీ. ఇఫ్ యూ ఆర్ అవైలింగ్ ఆఫ్ డే సిఎల్ ఆఫ్టర్నూన్, యూ కెన్ లీవ్ ద వర్క్ ప్రిమిసెస్ బై స్టార్టింగ్ లంచ్ బ్రేక్. నో నీడ్ టు స్టే ఇన్ లంచ్ బ్రేక్ ఇన్ ఆఫీస్ ప్రిమిసెస్. బై స్టార్టింగ్ లంచ్ బ్రేక్ యూ కెన్ లీవ్ ద వర్క్ ప్రిమిసెస్. ఓకే. దట్ ఈస్ ఆఫ్ డే సిఎల్ ఫెసిలిటీ. నెక్స్ట్ అడ్మినిస్ట్రేషన్ హ్యాస్ ఎ రైట్ టు డిడక్ట్ ఆఫ్ డే సిఎల్ ఫ్రమ్ యువర్ లీవ్ అకౌంట్ ఆన్ డిసిప్లినరీ యాక్షన్ అండ్ డిసిప్లినరీ అకౌంట్. అడగండి. మాస్టర్ వినండి, నేను ఇక్కడ క్లియర్ కట్గా చెప్పాను. నేను ఓపెన్ లైన్ ఆల్ ఆర్ ఎలిజిబుల్, ఇద్దరికి మాత్రం ఇవ్వడం లేదు. ఆ ఇద్దరు ఎవరు? రన్నింగ్ స్టాఫ్. రన్నింగ్ స్టాఫ్ అంటే ట్రైన్ నెంబర్ పనిచేస్తారు కదండి, ట్రైన్లో వెళ్తుంటారు కదా, టీసీలు, ఎల్పీలు, ఏఎల్పీలు వీళ్ళందరూ. వీళ్ళు ఖమ్మం దాకా మధుర దాకా వెళ్ళి నేను ఆఫ్ డే సీల్ అని చెప్పి ట్రైన్ వదిలిపెట్టిపోతే కుదరదు కదా. అది అందుకని రన్నింగ్ స్టాఫ్కి ఇవ్వట్లేదు. ఓపెన్ లైన్ స్టాఫ్ ఎలిజిబులే, రన్నింగ్ స్టాఫ్కి ఇవ్వడం లేదు. రెండోది ఎవరికి ఇవ్వడం లేదు? షిఫ్ట్ డ్యూటీలో పనిచేసే వాళ్ళకి. షిఫ్ట్ డ్యూటీలు అంటే ఏంటి? మా మధ్యాహ్నం నేను రెండింటికి డ్యూటీకి వచ్చి నేను 6:10 వెళ్ళిపోతానంటే మరి అప్పుడు ఎవరు పికప్ చేసుకుంటా? డ్యూటీ కుదరదు కదా. కాబట్టి షిఫ్ట్ డ్యూటీలో పనిచేసే వాళ్ళకి, రన్నింగ్ స్టాఫ్కి తప్ప అందరూ ఎలిజిబులే. అంటే ఓపెన్ లైన్ వాళ్ళు ఎలిజిబులే కదా. సో ఇఫ్ యు ఆర్ వర్కింగ్ ఇన్ డీజిల్ షెడ్ ఆర్ సిఎన్డబ్ల్యూ, ఇఫ్ యు ఆర్ డూయింగ్ జనరల్ డ్యూటీ, ఇఫ్ యు ఆర్ డూయింగ్ జనరల్ డ్యూటీ, యు ఆర్ ఎలిజిబుల్, యూ కెన్ అప్లై, నో ప్రాబ్లం. చెప్పండి. అట్లేముండ ఒక లోకల్ వాళ్ళేమన్నా వినండి లోకల్ ఎందుకు ఇవ్వడం లేదు? ఎనీ ప్రాబ్లం? ఏంటి ప్రాబ్లం ఏంటి వాళ్ళకి? వాళ్ళు ఏమైనా పాలసీ మెస్ట్ దాని మీద పాలసీ ఏమైనా నోట్ ఇచ్చారా? డోంట్ శాంక్షన్ ఆఫ్ డే సిఎల్స్ అని. ఉంటుందండి, అందరు ఎలిజిబులేనండి, అందరు ఎలిజిబులేనండి. రిలీవర్ ప్రాబ్లం ఉంటేనే ఇవ్వరండి. మాస్టర్ వింటున్నారా? రిలీవర్ ప్రాబ్లం ఉంటేనే ఇవ్వరు. ఏంటండి? హలో మాస్టర్, ఎవరండి?
హలో ఎవరండి అడగండి డౌట్ అడగండి మాస్టర్ డౌట్ అడగండి మిగతా వాళ్ళు అన్మ్యూట్ మాస్టర్ మ్యూట్ చేయండి మాస్టర్ నాకు డిస్టర్బెన్స్ వస్తుంది వాయిస్ ఓకే నేను నేను అదే చెప్తున్నానండి ఇంప్లిమెంటేషన్ నేను అదే చెప్తున్నానండి నేను ఆల్రెడీ క్లియర్ కట్గా చెప్పాను ఏం చెప్పాను ఎక్కడైతే రిలీవర్ ప్రాబ్లం ఉంటుందో ఎక్కడైతే రిలీవర్ ప్రాబ్లం ఉంటుందో రిలీవర్ అంటే ఏంటి మనం వదిలేసిన డ్యూటీని కోల్ పికప్ చేయాలి వాళ్ళని రిలీవర్ అంటాం అవునండి అది ఆ రిలీవర్ ప్రాబ్లం ఉన్న ఆ రిలీవర్ ప్రాబ్లం ఉన్న చోట దీన్ని ఇంప్లిమెంట్ చేయడం లేదు అదర్వైజ్ ఎవ్రీబడి ఈజ్ ఎలిజిబుల్ అని నేను క్లియర్ కట్గా చెప్పేశాను క్లియరా మాస్టర్ ఓకేనా నెక్స్ట్ మ్యూట్ చేయండి మాస్టర్ ప్లీజ్ డౌట్ ఉన్నప్పుడు అన్మ్యూట్ చేయండి మిగతా అప్పుడు మ్యూట్ చేయండి ప్లీజా రైట్ నెక్స్ట్ తర్వాత అడ్మినిస్ట్రేషన్ డిఆర్ అకౌంట్లో మనకి హాఫ్ డే సీలింగ్ డిడక్ట్ చేసే అధికారం ఉందండి ఎప్పుడు చేస్తారంటే ఇఫ్ యు ఆర్ కమింగ్ లేట్ ఆర్ ఇఫ్ యు ఆర్ లీవింగ్ డ్యూటీ బిఫోర్ డ్యూటీ పీరియడ్ బిఫోర్ డ్యూటీ కంప్లీట్ అవర్స్ ఆర్ ఇఫ్ యు ఆర్ కమింగ్ లేట్ ఫర్ డ్యూటీ అవర్స్ ఇఫ్ ద లేట్ పీరియడ్ ఎక్సీడ్స్ వన్ అవర్ ఇఫ్ ద లేట్ టైమ్ పీరియడ్ ఎక్సీడ్స్ వన్ అవర్ from third time onwards in a month they have a right to deduct half day cl from your account that means in a month they allowed 2 days late third day onwards 2 days late how much time up to 1 hour only if you are coming late after 1 hour they don't allow duty that is their actually their wish if your requirement is there they will allow but as per rules after 1 hour late you should not be allowed for duty you have to apply leave only clear na within 1 hour you can be allowed but only 2 days only in a year the for third day onwards reason whatever it may be they have a right to deduct half day cl from your account next for cls they will issue cl card that cl card bearing a number if you lose that cl card you have to pay a fine I think that is actually previous it was 5 rupees now it is increased to 10 rupees anukunta cash office lo pay chesi meer return complaint iste then only they will issue a duplicate cl card okay nandi so if you lose cl card you have to pay fine and you have to give written representation then they will issue a duplicate cl card next in case of cl actually the purpose of cl is this is for emergency purpose so that's why pre sanction is not mandatory means in emergency you can convey orally also you can convey in any manner sir this is because of this so and so reason I am unable to attend duty today so in that manner you can convey in any manner either by your message or your phone call or your subordinates or within your classy also you can convey the message sir so and so employee is unable to attend duty today with reason so pre sanction is not mandatory but anyhow one minute you have to give information within 24 hours if the time period exceeds half day period exceeds 24 hours you are eligible for DR action so if any circumstances you are unable to come to duty you must inform to your concerned section officer within 24 hours adagandi doubt sir within 24 hours lo expect cheyadu master lo em ask cheyali sir నిర్మోహమటంగా అబ్సెంట్ వేయాలి మాస్టర్ అర్థమైందండి తర్వాత రెండోది ఇక్కడ మీకు మంచి పాయింట్ అడిగారు మీరు చాలామందికి ఈ పాయింట్ తెలియదు వినండి కొద్ది జాగ్రత్తగా ఏంటంటే మీరు ఆబ్సెంట్ మార్క్ వేశారండి ఒక రెండు రోజులు మూడు రోజులు ఒక పర్సన్కి ఆబ్సెంట్ మార్క్ వేశారు ఆబ్సెంట్ మార్క్ వేసిన తర్వాత మళ్ళీ వాడు డ్యూటీకి వచ్చిన తర్వాత దాన్ని మళ్ళీ లీవ్ శాంక్షన్కి అప్లై చేస్తాడు ఓకేనండి వాడు సిక్ చేసుకుంటాడా అది ఓకే సిక్ లేదు మామూలు లీవ్ అడిగాడు అలా అడిగినప్పుడు మీరు అది జెన్యున్ రీజన్ అయితే ఒకసారి అలౌ చేయండి లీవ్ శాంక్షన్ చేయండి వాడు ప్రతిసారి అలాగే చేస్తున్నాడు అనుకోండి ఇఫ్ ఈ రిపీటింగ్ సేమ్ సెవరల్ టైమ్స్ డోంట్ శాంక్షన్ లీవ్ ఫర్ దట్ పీరియడ్ ఇఫ్ ద పీరియడ్ ఎక్సీడ్స్ 24 అవర్స్ ఈజ్ ఎలిజిబుల్ ఫర్ డిఆర్ యాక్షన్ మీరు అర్థం ఏదో ఒక ఛార్జ్షీట్ ఇచ్చేసి వాళ్ళ మీద డిఆర్ యాక్షన్ ఒక మైనర్ పెనాల్టీ ఇంపోజ్ చేస్తే వాడు ఇంకోసారి రిపీట్ చేయడం అట్లాంటిది లేదు ఊకే పద్దాకి రిపీట్ చేస్తున్నాడు అనుకోండి అప్పుడు మీరు ఏం చేయొచ్చు అంటే ఆబ్సెంట్ పీరియడ్ ఉంటే వాడికి సర్వీస్ బ్రేక్ అవుతుంది ప్లస్ ప్రాబ్లమ్స్ వస్తాయి కాబట్టి మీరు వాడికి ఎలా పనిష్మెంట్ ఇవ్వచ్చు అంటే లీవ్ శాంక్షన్ చేయకుండా ఈఓఎల్ శాంక్షన్ చేయండి
ఈఓఎల్ ఎక్స్ట్రాడినరీ లీవ్ ఫర్ దట్ పీరియడ్. ఎప్పుడైతే ఈఓఎల్ శాంక్షన్ చేసామో ఏమవుతుందంటే వాడు సర్వీస్ బ్రేక్ అవ్వదు, అంటే సర్వీస్ ఎఫెక్ట్ అవ్వదు, బట్ ఆ డేస్కి వాడికి పర్టికులర్గా శాలరీ రాదు. నెక్స్ట్ అర్థమైందండి, వన్స్ హీ లూజెస్ శాలరీ ఫర్ దోస్ పీరియడ్ ఆటోమేటికలీ హీ నెవర్ రిపీట్ దట్ ఇన్ ఫ్యూచర్. ఎప్పుడైనా గుర్తుపెట్టుకోండి, ఎవరికైనా ఫైనాన్షియల్గా మనము హలో ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్ మనం ఎవరికి ఎప్పుడైతే మనం ఫైనాన్షియల్గా మనం వాడికి పనిష్మెంట్ ఇవ్వమో అప్పటి వరకు వాడు మన మాట వినడండి, వాడు దాన్ని రిపీట్ చేస్తూ ఉంటాడు పెద్దాక అదే విషయం. కాబట్టి ఎప్పుడైతే ఒక పర్సన్ ఆబ్సెంట్ అయ్యి మళ్ళీ వచ్చి లీవ్ అప్లై చేస్తే డోంట్ శాంక్షన్ లీవ్, యూ జస్ట్ శాంక్షన్ ఈవ్. అడగండి ఉన్నా సరే చేయొచ్చు. ఎస్, ఆబ్సెంట్ పీరియడ్కి ఒకవేళ మీరు చేయదలుచుకుంటే ఆబ్సెంట్ పీరియడ్ని మనం అలాగే ఉంచేస్తామండి. వాడు మరీ విధవైతే లేదు, వాడు కొద్దిగా మనం ఇలాగే చేస్తున్నాడు రిపీట్ చేస్తున్నాడు కానీ మన మాటకి మన దారిలోకి రావట్లేదు అనుకోండి, అప్పుడు ఏం చేస్తామంటే మనం ఏం చేస్తామంటే ఈఓఎల్ శాంక్షన్ చేస్తాం. అది అడ్మినిస్ట్రేషన్ చెప్పింది, నాటి ఇది నా సలహా కాదండి. అడ్మినిస్ట్రేషన్ హ్యాస్ గివెన్ క్లియర్ కట్, మీరు మాన్యువల్ చదవండి, మాన్యువల్లోనే ఇచ్చాడు ఈ పాయింట్. మీరు ఆబ్సెంటీస్ అలాగే ఉంచితే ఎంప్లాయీ ఎఫెక్ట్ అవుతాడని మీరు వాడి మీద ఒక దాన్ని ఉంటాము దయ చూపించాలను కన్సర్న్ చూపించాలనుకుంటే మీరు ఈఓఎల్ శాంక్షన్ చేయండి. ఈఓఎల్ శాంక్షన్ చేస్తే ఏమవుతుందంటే వాడికి ఫైనాన్షియల్గా లాస్ అవుతాడు కానీ సర్వీస్ ఎఫెక్ట్ అవ్వదు. అర్థమైందండి, ఎప్పుడైతే ఫైనాన్షియల్ ఏంటండి అడగండి. ఓకే ఓకే మంచి క్వశ్చన్ అడిగారు. ఏనండి, యాక్చువల్గా ఏంటంటే సిఎల్స్, ఇన్ కేస్ ఆఫ్ సిఎల్స్ ఆల్ సిఎల్స్ వీ కెన్ శాంక్షన్ హూ ఆర్ ఇన్ 42 గ్రేడ్ పే 46 గ్రేడ్ పే దే హ్యావ్ ఎ పవర్ ఎస్ఓ ఇన్ ఎస్ఓపి దే కెన్ శాంక్షన్ ఆల్ సిఎల్స్ ఫర్ దట్ క్యాలెండర్ ఇయర్ టు దేర్ సబార్డినేట్స్. క్లియర్ అండి, కాబట్టి సిఎల్స్ మీరు పైకి పుట్అప్ చేయాల్సిన అవసరం లేదు, మీరే శాంక్షన్ చేయొచ్చు. బట్ మీకు కనుక ఏదైనా లోకల్ ఇన్స్ట్రక్షన్ ఉన్నట్లయితే నోట్, అంటే కొన్ని చోట్ల ఏం చేస్తారంటే ఎస్ఎస్సీకి ఆ పవర్ ఇచ్చేస్తే మన కంట్రోల్ ఉండరని చెప్పేసి కొన్నిసార్లు ఏం చేస్తారంటే సీనియర్ డీమీలు మీరు 3 కన్నా శాంక్షన్ చేయొద్దు, 5 కన్నా శాంక్షన్ చేయొద్దు ఇట్లా పెడుతుంటారు. అట్లా కనుక లోకల్ ఇన్స్ట్రక్షన్ ఏదైనా ఉందనుకోండి అప్పుడు మీరు ఆ లోకల్ ఇన్స్ట్రక్షన్ ఫాలో అవ్వాలి. అలాంటిది ఏమీ లేదనుకోండి మీరు అన్ని సీఎల్స్ మీరే శాంక్షన్ చేయొచ్చు, నో ప్రాబ్లం. తర్వాత ఎల్ఏపీల దగ్గరికి వచ్చేటప్పటికి ఇన్ ఏ క్యాలెండర్ ఇయర్ యాజ్ ఏ సెక్షన్ ఇన్ఛార్జ్ హూ ఆర్ 42 గ్రేడ్ పే అండ్ 46 గ్రేడ్ పే అప్ టు 15 ఎల్ఏపీస్ యూ కెన్ శాంక్షన్ టు యువర్ సబార్డినేట్స్, నో నీడ్ టు పుట్అప్ టు యువర్ ఆఫీసర్. నెక్స్ట్ అర్థమైందండి, ఒక క్యాలెండర్ ఇయర్లో మీ కింద సబార్డినేట్స్కి 15 ఎల్ఏపీల వరకు మీరు శాంక్షన్ చేయొచ్చు. మళ్ళీ వెంటనే ఇంకో డౌట్ అడుగుతారు మీరు, 15 ఒకేసారి ఇవ్వచ్చా? అంతేనండి, ఆ దానికి వాడు క్లారిఫికేషన్ ఏమి ఇచ్చాడంటే ఎవరికైతే మనం శాంక్షన్ చేస్తున్నామో వాళ్ళు కనుక పోస్ట్ సేఫ్టీ కేటగిరీ కిందకి వచ్చినట్లయితే మనం 15 ఒకేసారి ఇవ్వకూడదండి. ఇఫ్ ద పోస్ట్ కమ్స్ అండర్ సేఫ్టీ కేటగిరీ పోస్ట్ యూ కెనాట్ శాంక్షన్ 15 అట్ ఏ టైమ్, బట్ ఓవరాల్ ఇన్ ఏ ఇయర్ యూ కెన్ శాంక్షన్ 15. ఓకేనండి, ఇఫ్ ద పోస్ట్ ఈజ్ నాట్ కమ్స్ అండర్ సేఫ్టీ కేటగిరీ యూ కెన్ శాంక్షన్ 15 అట్ ఏ టైమ్ ఆల్సో. క్లియర్ అండి, రైట్ అండి, అడగండి రైట్. ఓకే ఉంటాయి, ఎందుకంటే మీ సెక్షన్ కంట్రోల్ ఉన్న వాళ్ళకి మీదేనండి కంట్రోల్. అయితే మీరు ఒకవేళ సరే మీరు ఆబ్సెంట్ వేశారు, మీరు చెప్పారు ఆఫీసర్కి సార్ ఇది వీడు ఈ క్యాండిడేట్తో నాకు ఈ ప్రాబ్లము, దట్స్ వై ఐ వాంట్ ఆబ్సెంట్ రిటైన్ యాజ్ ఇట్ ఈజ్ ఆర్ ఐ వాంట్ శాంక్షన్ ఓన్లీ ఈఓఎల్, ఐఎమ్ రికమెండెడ్ ఓన్లీ ఈఓఎల్, అర్థమైందండి అని చెప్పారనుకోండి, అప్పుడు మీ ఆఫీసర్ మీ మాట వినలేదు. అప్పుడు మీరు క్లియర్ కట్గా చెప్పండి ఆఫీసర్కి, సార్ ఐ వాంట్ టు కంట్రోల్ హిమ్, అర్థమైందండి నేను అతన్ని వర్క్ అతను నాకు ఇబ్బంది పెడుతున్నాడు ఇట్లా సెక్షన్లో, నేను అతను కంట్రోల్ చేయాలనుకుని ఇట్లా నేను ఇలా చేయదలుచుకున్నాను, మీరు నాకు సపోర్ట్ చేస్తే అతను దారిలోకి వస్తాడు, లేదు వీడి మాట మనం వినేది ఏంటి అని చెప్పి నా ఇష్టం ఏంటంటే నేను శాంక్షన్ చేస్తాను, నాకు ఆ పవర్స్ అనేది మీరు శాంక్షన్ చేస్తారనుకోండి, ఇంకోసారి నా సెక్షన్ నుంచి వర్క్ ప్రాబ్లం వచ్చినప్పుడు మీరు నన్ను అడగద్దు, నా కింద కంట్రోల్ ఉన్న వాళ్ళు నేను కంట్రోల్ పెట్టుకుందాం అనుకుంటున్నాను, లేదు నువ్వు కంట్రోల్ పెట్టుకోవడానికి నా ఇష్టమని ఆయన ఇచ్చేసినప్పుడు మీరు క్లియర్ కట్ చెప్పండి, సార్ నా సెక్షన్లోంచి వర్క్ ప్రాబ్లం వచ్చినప్పుడు మీరు నన్ను ఇచ్చేయద్దు అని చెప్పేసేయండి. అప్పుడు వాళ్ళు మీ డెసిషన్లో వాళ్ళు వేలు పెట్టరు. అడగండి
అడగండి. లేదండి ఇవ్వచ్చండి, యాక్చువల్గా అయితే ఇవ్వచ్చు. లేదు మనం ఎందుకు మన మీద పెట్టుకో, యాక్చువల్గా అయితే రైట్స్ ఉన్నాయి. ఎందుకంటే మీ మీ కంట్రోల్ మీరు రికమెండ్ చేస్తారు కదా సార్, ఇతను సో అండ్ సిన్సియర్ డేట్ ఆబ్సెంట్ అయ్యాడు, అండ్ నౌ ఐఎమ్ రికమెండింగ్ యాజ్ లీవ్ బికాస్ హీఈస్ సిన్సియర్ ఇన్ హిస్ డ్యూటీస్ అని రాసాం అనుకున్న ఒక కామెంట్ మనం, అప్పుడు ఆటోమేటిక్గా ఆఫీసర్ దాన్ని లీవ్ కింద కన్వర్ట్ చేస్తాడు. లేదు ఈజ్ నాట్ సిన్సియర్ ఇన్ హిస్ డ్యూటీ, దట్స్ వై ఐఎమ్ నాట్ శాంక్షనింగ్ ద లీవ్, ప్లీజ్ శాంక్షన్ ఈఓఎల్ అని మీరు రాసిచ్చారనుకోండి, అప్పుడు ఆఫీసర్ ఈఓఎల్ శాంక్షన్ చేస్తాడు. అప్పుడు ఏమవుతుందంటే ఈఓఎల్ శాంక్షన్ అయితే అప్పుడు వాడికి ఆ రెండు రోజులకు మూడు రోజులకు జీతం రాదు వాడికి, అర్థమవుతుందండి. ఎప్పుడైతే జీతం రాదు ఆటోమేటిక్ వాడు మీ దారిలోకి వస్తాడు. మీరు లీవ్ని ఆబ్సెంటీస్ని ఊకే లీవ్ శాంక్షన్ చేసుకుంటూ పోయారనుకోండి, ఇంక వాడు మీ మాట ఏంటో, వాడు మీ కంట్రోల్ ఎక్కడ ఉంటాడు వాడు? అర్థమైందండి, రైట్ అండి, ఓకే అడగండి. అడగండి. ఓకే అదే చెప్తున్నాను. బట్ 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 యు ఆర్ ద పర్సన్ టు రికమెండ్. ఓకే, అది ఎందుకంటే వాళ్ళకి వాళ్ళకి తెలియదు క్యాండిడేట్ ఎలాంటి వాడు, వాడు సిన్సియరా కాదా, వాడు వర్క్ ఎలా, వాడి వర్క్ నేచర్ ఏంటి, వాడు ఎలా చేస్తాడని వాడి వాళ్ళకి తెలియదు. మీరు ఏది రికమెండ్ చేస్తే వాళ్ళు అదే చేస్తారు. అది నేను చెప్పేది, అది అందుకని. ఓకే రైట్. ఓకే ఓకే, అంటే డిఆర్ యాక్షన్ తీసుకోవాలి వాడి మీద లేదంది, వాళ్ళు డిసిషన్ తీసుకుంటున్నారు అంతే కదా. ఓకే, బట్ వాడు అది ఎప్పుడు వాడు ఏమి రిప్రజెంటేషన్ ఇవ్వకపోతే, బట్ వాడు ఏదైనా రిప్రజెంటేషన్ ఇచ్చా అనుకోండి, మళ్ళీ రిటర్న్ వచ్చిన తర్వాత డ్యూటీకి, అప్పుడు ఆ రిటర్న్ దాని మీద యాక్షన్, దాని మీద మళ్ళీ దాన్ని ఫార్వర్డ్ చేయాలా వద్దా, రికమెండ్ చేయాలి వద్దా, మీ డిసిషనే కదా, అది నేను చెప్పేది. రైట్ అండి, ఓకే అడగండి అడగండి. ఏంటండి? లేదు ఈఓఎల్ లేదు, ఈఓఎల్ లేదండి. ఓన్లీ నేను ఏం చెప్పాను, సిఎల్స్ ఎల్ఏపీస్ 15 ఆ రెండే, అంతే అంతే. మీ ఇమీడియట్ సెక్షన్ ఆఫీసర్ ఉంటాడు కదా, ఏ జూనియర్ స్కేల్ ఆఫీసర్, అతనికి ఫార్వర్డ్ చేయండి, అతను సరిపోతాడు. ఏడీమీ సరిపోతాడు, రైట్ అండి. ఓకే నెక్స్ట్ అనదర్ లీవ్ స్టార్ట్ చేయను నేను. సిఎల్స్ మీద ఇంకేమైనా డౌట్స్ ఉన్నాయండి? అడగండి అడగండి మాస్టర్, అడగండి అడగండి. అవును, ఆల్రెడీ నేను క్లియర్గా చెప్పానండి మంత్ అని, ఇన్ వన్స్ ఇన్ మంత్, మంత్లో, ఇయర్ కాదండి, మంత్లో మంత్లో. రైట్ అండి. నెక్స్ట్ అనదర్ టైప్ ఆఫ్ లీవ్, నెక్స్ట్ అనదర్ టైప్ ఆఫ్ లీవ్. నెక్స్ట్ ఇంకొక పాయింట్ అండి, సిఎల్ ఆన్ విచ్ డేట్ యూ అప్లై దట్ డే ఓన్లీ కన్సిడర్ యాజ్ సిఎల్, దట్ మీన్స్ ఎనీ సఫిక్స్ ప్రిఫిక్స్ ఇన్ బిట్వీన్ ఎనీ హాలిడేస్ కమ్స్ ఆర్ యువర్ రెస్ట్ డే కమ్స్ దట్ డే ఈజ్ ట్రీటెడ్ యాజ్ రెస్ట్ డే ఆర్ హాలిడే ఓన్లీ, ఇట్ ఈస్ నాట్ కౌంటెడ్ ఇన్ సిఎల్ అకౌంట్. ఓకేనండి. నెక్స్ట్ స్పెషల్ క్యాజువల్ లీవ్, స్పెషల్ క్యాజువల్ లీవ్, స్పెషల్ క్యాజువల్ లీవ్ ఆల్సో యూ కెనాట్ ఫైండ్ అవుట్ ఇన్ యువర్ ఇండియన్ రైల్వేస్ ఎస్టాబ్లిష్మెంట్ కోడ్ మాన్యువల్. స్పెషల్ క్యాజువల్ లీవ్ ఆల్సో యూ కెనాట్ ఫైండ్ అవుట్ ఇన్ ఎస్టాబ్లిష్మెంట్ కోడ్ మాన్యువల్. ఫర్ దట్ ఆల్సో దిర్ ఈజ్ సపరేట్ మాస్టర్ సర్క్యులర్, దట్ ఈస్ మాస్టర్ సర్క్యులర్ నెంబర్ 10. సో మాస్టర్ సర్క్యులర్ నెంబర్ 10 డీల్స్ విత్ స్పెషల్ క్యాజువల్ లీవ్. ద నేమ్ ఇట్ సెల్ఫ్ ఇండికేట్ స్పెషల్ బట్ మీన్స్ యూ కెన్ యూటిలైజ్ ఇట్ యాజ్ సిఎల్, యూ కెన్ యూటిలైజ్ ఇట్ యాజ్ సిఎల్ బట్ ఓన్లీ ఆన్ స్పెషల్ అకేషన్స్, స్పెషల్ కేటగిరీ పీపుల్. సో వాట్ ఆర్ ద స్పెషల్ అకేషన్స్? ఐ విల్ గివ్ సమ్ ఎగ్జాంపుల్స్. ఓకే, సీ హియర్, హూ ఆర్ వర్కింగ్ యాజ్ మెంబర్స్ అండ్ బ్యారర్స్ ఇన్ రికగ్నైజ్డ్ ఆర్గనైజేషన్స్, రికగ్నైజ్డ్ వీ హ్యావ్ టూ రికగ్నైజ్డ్ ఆర్గనైజేషన్స్, ఏఐఆర్ఎఫ్ అండ్ ఎన్ఎఫ్ఆర్ఐ. ఓకేనండి, మజ్దూర్ యూనియన్ అండ్ ఎంప్లాయీస్ సంఘ్, దీస్ టూ ఆర్ రికగ్నైజ్డ్ ఆర్గనైజేషన్స్ ఇన్ రైల్వేస్. సో హూ ఆర్ వర్కింగ్ యాజ్ మెంబర్స్ అండ్ బ్యారర్స్ ఇన్ దట్ ఆర్గనైజేషన్స్, ఫర్ దెమ్ 15 డేస్ ఇన్ ఏ క్యాలెండర్ ఇయర్, 15 డేస్ ఇన్ ఏ క్యాలెండర్ ఇయర్ ఇంక్లూడింగ్ జర్నీ పీరియడ్, దే ఆర్ ఎలిజిబుల్ ఫర్ స్పెషల్ క్యాజువల్ లీవ్ టు అటెండ్ దేర్ మీటింగ్స్, పిఎన్ఎం, పిఆర్ఈఎం, జేసీఎం మీటింగ్స్ ఐర్ దే అండ్ దేర్ మీటింగ్ ఆర్ డివిజనల్ లెవెల్, జోనల్ లెవెల్, యూనిట్ లెవెల్. ఓకే, టు అటెండ్ దోస్ మీటింగ్స్ దే ఆర్ ప్రొవైడింగ్ 15 డేస్ ఇన్ ఏ క్యాలెండర్ ఇయర్ యాజ్ స్పెషల్ క్యాజువల్ లీవ్. నెక్స్ట్ వెల్ఫేర్ ఆర్గనైజేషన్స్, సో హూ ఆర్ వర్కింగ్ అండ్ మెంబర్స్ అండ్ బ్యారర్స్ ఇన్ వెల్ఫేర్ ఆర్గనైజేషన్స్, ఫర్ దెమ్ ఆల్సో 15 డేస్ ఇన్ ఏ క్యాలెండర్ ఇయర్ స్పెషల్ క్యాజువల్ లీవ్. సో వీ హ్యావ్ వాట్ ఆర్ ద వాట్ టైప్ ఆఫ్ వెల్ఫేర్ ఆర్గనైజేషన్? వీ హ్యావ్ ఉమెన్ వెల్ఫేర్ ఆర్గనైజేషన్. నెక్స్ట్ స్టాఫ్ బెనిఫిట్ ఫండ్ అండ్
cooperative credit society. So who are employees working in these organizations as members and bearers, for them also 15 days in a calendar year special casually they can utilize to attend the meetings. Okay, next, who are participating in sports and games on behalf of railways? On behalf of railways, that means they have to play in railway teams either zonal level or divisional level or unit level or either national or international, whatever it may be. So who are participating in sports and games, for them they are providing special casual leaves. Okay, who are participating up to zonal level, for them 60 days in a calendar year, 60 days in a calendar year, they are eligible for special casual leave. Who are participating in national and international level, for them 90 days in a calendar year, they are eligible for special casual leave. 90 days in a calendar year. Next, who are selected for Sports Authority of India, which is the center for excellence. It is the center for excellence for in sports and games. Sports Authority of India, SAI, S-A-I, Sports Authority of India. Who were selected for that institute? For them, 330 days in a calendar year. 330, I am telling. So 330 days in a calendar year, they are eligible for special casual leave. Next, who are working for NCC and NSS, Scouts and Guides. NCC, NSS and Scouts and Guides. For them, 30 days in a calendar year, they are eligible for special casual leave to participate in such activities only. In such activities only, 30 days in a calendar year, 30 days in a calendar year, they are eligible for special casual leave. Next, cultural activities. Who are participating in cultural activities as a participant, not as an audience? Okay. Who are participant in cultural activities as a dancer, musician, or instrument player, or actor, role play, or whatever it may be, activity, whatever it may be, as a participant, if he playing any activity, cultural activity, on behalf of railways. On behalf of railways means that program should be organized and managed by railway administration only. In such cases, they are eligible for special casual leave on that particular days. Okay. Next, natural calamities. Natural calamity means natural calamity means now COVID-19, or in such cases, if they are unable to come from home, they are eligible for special casual leave. And earthquakes and tsunami and cyclone any activity which are not under control, in our control. So in such activities, they are eligible for special casual leave. Next, on civil obstruction days, that means any curfew, band, gorav or 144 section or shoot at site, like orders in that circumstance areas. So if we are residing in that area, you are unable to come to duty, in such cases you are eligible for special on those days, on particular those days, particular period, the employee is eligible for special casual leave. Next, if the employee is attending for technical and scientific seminars and meetings, that means if you want to attend as your own, not nominated by administration. If it is a nominated administration, it comes on duty. But if you want to attend as your own, as your personal wish, in such cases, by providing proper witness and evidence, you can attend technical seminars and scientific seminars and meetings. Okay, and for that, they will provide special casual leave. They can sanction special casual leave. Next, to attend yoga, meditation, and personality development like programs. Yoga, meditation, and personality development like programs, to attend such type of programs, every employee is eligible for special casual leave. How many days they will sanction? Note down, you are eligible for 9 days, once in a year, 9 days. 9 days they have splitted in two manner, 5 days per program, 4 days for maximum journey period, through and through journey period, maximum 4 days, maximum I am telling. And 5 days per program once in a year. That means you are attending one program, that program is for 2 days only. If you attend once in a year, that is over. Sir, remaining 3 days balance, I want to attend second time. No, not eligible. What I told, 5 days maximum once in a year. Okay, Randy? So that's why total 9 days you are eligible. So that program organized institute must be recognized. Recognized organization, yoga, meditation, and personality development. Every employee is eligible once in a year, 9 days eligible, 5 days per program, 4 days per journey period. Okay, next, development like programs. Next, Hindi examinations.
హూ ఆర్ అపియరింగ్ ఫర్ హిందీ ఎగ్జామ్? అడగండి మాస్టర్, అడగండి. ఓకే అడగండి, వినిపోయి విను. డెఫినెట్గా అండి, డెఫినెట్గా వన్స్ ఇన్ ఇయర్ మీరు వెళ్ళొచ్చు. అయితే మీరు ఏం చేయాలంటే వాళ్ళు ఆ మెడిటేషన్ సెంటర్ వాళ్ళు ఏదో ప్రోగ్రామ్ పెడతారు కదా, క్యాంపు 5 డేస్ 3 డేస్ 2 డేస్ ఇది పెడతారు కదండి, ఆ దానికి సంబంధించిన డాక్యుమెంట్ మీరు ప్రొవైడ్ చేసి మీరు అప్లై చేసుకోవాలి అడ్మినిస్ట్రేషన్కి. సార్ అండ్ సో అండ్ సో అండ్ డేట్ అక్కడ పలానా ఇన్స్టిట్యూట్లో ప్రోగ్రామ్ ఉంది, ఐ వాంట్ టు అటెండ్, ప్లీజ్ శాంక్షన్ స్పెషల్ క్యాజువల్ లీవ్ అని మీరు అప్లై చేస్తే వాళ్ళు దానికి ఇస్తారు. ఇచ్చిన తర్వాత మళ్ళీ మీరు వచ్చిన తర్వాత మీరు ఆ పార్టిసిపేషన్ సర్టిఫికేట్ మీరు ప్రొవైడ్ చేయాలి అడ్మినిస్ట్రేషన్కి. అంటే మీరు నిజంగా దానికి వెళ్ళారా లేదా ఇంకా ఏదైనా పర్సనల్ పని మీద వెళ్ళారా అని తెలియాలి కదా అడ్మినిస్ట్రేషన్కి. కాబట్టి మీరు వచ్చిన తర్వాత రిటర్న్గా పార్టిసిపేషన్ సర్టిఫికేట్ ఒకటి సబ్మిట్ చేయాలి, దట్ ఈస్ ఎనఫ్. ఎవ్రీబడి ఈజ్ ఎలిజిబుల్ అండి. మేము లాస్ట్ ఇయర్ దీనికి వెళ్ళాం, మేము దీనికి బ్రహ్మకుమారిస్ వాళ్ళు మౌంట్ అబుల్లో ఒక ప్రోగ్రామ్ కండక్ట్ చేశారు 5 డేస్ ప్రోగ్రాము, దీనికి మేము ఈ బేసిస్ మీద వెళ్ళామండి 9 డేస్ స్పెషల్ క్యాజువల్ లీవ్. ఓకేనండి, నెక్స్ట్ అండి. తర్వాత అడగండి ప్లీజ్. వస్తుందండి, ఇక్కడ వినండి, జర్నీ మ్యాక్సిమం 4 డేస్ అంటే అందరికీ 4 డేస్ ఇవ్వరండి. ఫర్ ఎగ్జాంపుల్ నేను కాజీపేట వెళ్తున్నాను, కాజీపేట జర్నీ ఎంత అండి? కాజీపేట జర్నీ ఎంత సార్? దానికి ప్రత్యేకంగా జర్నీ పీరియడ్ అంటే ఏముండదు, నైట్ వెళ్తారు నైట్ వచ్చేస్తారు. లేదు నేను ఢిల్లీ వెళ్తున్నాను అనుకోండి, అప్పుడు ఏమవుతుంది, మినిమం 24 అవర్స్. అప్పుడు ఏం చేస్తారు, వెళ్ళడానికి ఒకరోజు, రావడానికి ఒకరోజు, ఇంకొక రోజు ఎక్స్ట్రా ట్రాన్సిట్ జర్నీ అంటే ఒకవేళ ఏదైనా ట్రైన్ మిస్ అయినా ఒక 3-4 అవర్స్ లేట్ అయినా అట్లా 1.5 డే ఇస్తారు. అట్లా అంటే రీజనబుల్ ట్రాన్సిట్ జర్నీ వాళ్ళు క్యాలిక్యులేట్ చేసి అట్లా మ్యాక్సిమం త్రూ అండ్ ఫ్రో కలిపి 4 డేస్ ఇస్తారు. నేను ఇంకెక్కడికి వెళ్తాను 3 డేస్ జర్నీ. అప్పుడు అది కౌంట్ రాదండి, అది దానికి అవసరం, దానికి స్పెషల్గా అవసరం లేదు, దానికి కౌంట్ కూడా రాదు. ఎక్స్ట్రా మీకు డే టైం కూడా జర్నీ చేయాల్సి వస్తే అప్పుడు వాడు 1 డే ఇచ్చేస్తారు అట్లా. ఓకేనండి, నెక్స్ట్. హూ ఆర్ అపీరింగ్ ఫర్ హిందీ ఎగ్జామినేషన్స్? అడగండి, డౌట్స్ ఆర్ వెల్కమ్, మోస్ట్ వెల్కమ్, అడగండి. ఎన్ని రోజులు ఆ సిచ్యువేషన్ ఉంటే అన్ని రోజులు ఇస్తారండి. నెక్స్ట్ అర్థమైందండి, ఎన్ని హౌ మెనీ డేస్ దట్ సిచ్యువేషన్ టైప్ ఆఫ్ సిచ్యువేషన్. ఇప్పుడు ఫ్లడ్స్ వచ్చినాయండి, మొత్తం ఏరియా మొత్తం మునిగిపోయింది 4 అడుగుల లోతులో, అర్థమైందండి. అది 2 నెలల దాకా క్లియర్ అవ్వలేదు అనుకోండి, 2 నెలలు ఇస్తారు మీకు. ఆ సిచ్యువేషన్ ఎన్ని రోజులు ఆ ఏరియాలో ఉంటే అన్ని రోజులు దేర్ ఎలిజిబుల్, దానికి క్లియర్ కట్గా 15 రోజులు 20 రోజులు నెల అని ఏం లేదండి. ఓకేనండి, రైట్. నెక్స్ట్ హిందీ ఎగ్జామినేషన్స్. సో హూ ఆర్ అపీరింగ్ ఫర్ హిందీ ఎగ్జామినేషన్స్? ఆన్ ఎగ్జామినేషన్ డే, ఆన్ ఎగ్జామినేషన్ డే దే విల్ శాంక్షన్ యాజ్ స్పెషల్ క్యాజువల్ లీవ్. నెక్స్ట్ ఆన్ బ్లడ్ డొనేషన్ డే, సో ఇఫ్ యు ఆర్ డొనేటింగ్ బ్లడ్ యూ కెన్ టేక్ స్పెషల్ క్యాజువల్ లీవ్ ఆన్ దట్ పర్టికులర్ డే. వెంటనే మన వాళ్ళు ఇమీడియట్ ఇంకో డౌట్ అడిగేస్తారు, ఏంటంటే అది, సార్ నేను డ్యూటీకి వచ్చాను, రిజిస్టర్లో సైన్ చేశాను, మధ్యాహ్నం వెళ్ళి బ్లడ్ ఇచ్చాను, నా పరిస్థితి ఏంటని. విత్ ఇన్ ట్వంటీ ఫోర్ అవర్స్ మీన్స్ ఇమీడియట్లీ నెక్స్ట్ డే యూ కెన్ అవైల్ స్పెషల్ క్యాజువల్ ఇమీడియట్ నెక్స్ట్ డే, ఎందుకంటే అది 24 అవర్స్ లోపు వస్తుంది కదండి. నేను ఇవాళ మధ్యాహ్నం 3 గంటలకి నేను బ్లడ్ ఇస్తే రేపు మధ్యాహ్నం 3 గంటల వరకు నేను అవైల్ చేసుకోవచ్చు కదా లోపు, కాబట్టి ఆటోమేటిక్గా మీరు విత్ ఇన్ నెక్స్ట్ డే మీరు యూ కెన్ అవైల్ స్పెషల్ క్యాజువల్ లీవ్. ఆ రోజు కనుక అవైల్ చేసుకపోతే మళ్ళీ తర్వాత మీకు రాదు, ల్యాప్స్ అయిపోతుంది. కాబట్టి ఇచ్చిన రోజు చేసుకోవచ్చు, ఇచ్చిన రోజు మీరు ఆల్రెడీ డ్యూటీకి వస్తే సైన్ చేస్తుంటే ఇమీడియట్ నెక్స్ట్ డే తీసుకోవచ్చు. దానికి వాళ్ళు సర్టిఫికేట్ ఇస్తారు, మీరు బ్లడ్ డొనేషన్ చేస్తే ఆ బ్లడ్ డొనేషన్ తీసుకున్న ఆర్గనైజేషన్ ఏదో ఉంటుంది కదండి, వాళ్ళు మీకు పలానా స్వయం స్వయం ఎంప్లాయ్ మాకు ఆర్గనైజేషన్కి బ్లడ్ డొనేట్ చేస్తారని ఇస్తారు, దట్ ప్రొవైడ్ అది ప్రొవైడ్ చేసి మీరు ఆ రోజు మీరు స్పెషల్ క్యాజువల్ లీవ్ తీసుకోవచ్చు అనమాట. ఓకేనండి, నెక్స్ట్ అసెంబ్లీ అండ్ పార్లమెంట్ ఎలక్షన్స్, దట్ మీన్స్ ఎమ్మెల్యే అండ్ ఎంపీ, ఎమ్మెల్యే అండ్ ఎంపీ పార్లమెంట్ ఎలక్షన్స్ రోజు, అసెంబ్లీ ఎలక్షన్ రోజు టు పార్టిసిపేట్ ఇన్ ఓటింగ్, ఓటు వేయడానికి మీరు స్పెషల్ క్యాజువల్ లీవ్ తీసుకొచ్చండి. అంటే మీరు వర్కింగ్ ప్లేస్లోనే మీ ఓటు ఉందనుకోండి, ఇఫ్ యూ హ్యావ్ ఓట్ ఆన్ యువర్ హెడ్ క్వార్టర్స్ నో నీడ్ టు అప్లై లీవ్, దే విల్ గివ్ అఫీషియల్ పర్మిషన్ మార్నింగ్ 2 అవర్స్ మార్నింగ్ 3 అవర్స్, లేదా కొంతమంది స్టాఫ్ మార్నింగ్ వెళ్ళి ఓటేయండి, కొంతమంది స్టాఫ్ ఆఫ్టర్నూన్ వెళ్ళి ఓటేయండి అట్లా ఇస్తారు. లేదు ఈ మధ్య కొత్తగా లాస్ట్ ఇయర్ నుంచి ఏం చేస్తున్నారు, కంప్లీట్ హాలిడే ఇచ్చేస్తున్నారు లోకల్ ఎలక్షన్స్, అంటే అసెంబ్లీ ఎలక్షన్స్కి పార్లమెంట్ ఎలక్షన్స్కి. యాక్చువల్గా మనకి రూల్ ఏంటంటే ఆ రోజు స్పెషల్ క్యాజువల్ లీవ్ ఇచ్చేయాలన్నమాట ఎంప్లాయీస్కి. లేదు మీ ఓటు అవుట్ స్టేషన్ ఉందనుకోండి, మస్ట్ అండ్ షుడ్గా స్పెషల్ క్యాజువల్ లీవ్ ఇచ్చేసేయాలి, ఎందుకంటే 3 అవర్స్ 4 అవర్స్ సరిపోదు కదా మనం ఓటు వేసి రావడానికి అవుట్ స్టేషన్లో ఓటు అనుకుంటే. మీకు మీరు వర్కింగ్ వేరే చోట వర్క్ చేస్తున్నారు, చెప్పండి. 1 డేనేనండి, ఆన్ ఎలక్షన్ డే ఐఎమ్ టెలింగ్, ఆన్ ఎలక్షన్ డే 1 డే. ఆ ఎలక్షన్ రోజు ఏ రోజు ఉందో ఆ రోజే. నా ఓటు డే బీహార్లో ఉందండి, నాకు వెళ్ళడానికి 2 రోజులు, రావడానికి 2 రోజులు, ఎలక్షన్ డే 5 రోజులు ఇమ్మంటే ఎవరు, ఆన్ ఎలక్షన్ డే ఓన్లీ ఇస్తారంతే, ఆ మిగతా రోజులు మీ ఓన్లీ పెట్టుకోవాలి. ఓకేనండి,
తర్వాత కొన్ని యాక్టివిటీస్ ఉంటాయండి, ట్రెక్కింగ్, మౌంటైనింగ్, స్కై డైవింగ్, స్కేటింగ్, క్యూబా డైవింగ్, టెరిటోరియల్ ఆర్మీ క్యాంపు, ఇలా ఉంటాయి కదండి. వీటిలో ఎవరైతే సర్టిఫికెట్స్ ఉంటాయో, వీటిలో ఎవరైతే పార్టిసిపెంట్స్ ఉంటారో, ఎక్స్పర్ట్స్ ఉంటారో, వాళ్ళకి వన్స్ ఇన్ ఇయర్ 30 డేస్ స్పెషల్ క్యాజువల్ ఇస్తారండి. వన్స్ ఇన్ ఇయర్ 30 డేస్. ఈ టీఏ క్యాంపు వాళ్ళకైతే 6 డేస్ ఎక్స్ట్రా ఇస్తారు. ప్రిపరేటరీ లీవ్ అని క్యాంప్కి వెళ్ళడానికి ముందు 3 రోజులు, క్యాంప్ నుంచి వచ్చిన తర్వాత ఒక ముందు తర్వాత 3 రోజులు, టోటల్ 36 డేస్ ఇస్తారు టీఏ క్యాంప్ వాళ్ళకి. మిగతా వాళ్ళకి అందరికీ మాత్రం 30 డేస్ ఇన్ ఏ క్యాలెండర్ ఇయర్. అంటే ఇప్పుడు నాకెవరండి, నేనేం చెప్పాను, ఆ రిలవెంట్ ఫీల్డ్లో సర్టిఫికెట్స్ ఉండాలి. అంతేగాని నేను స్క్యూబా డైవింగ్ చేసేస్తాను లేకపోతే మౌంటైనింగ్ చేసేస్తాను, నాకు 30 డేస్ ఇవ్వండి అంటే ఇవ్వరు. ఆ రిలవెంట్ ఫీల్డ్లో మీకు ఎక్స్పర్ట్స్ అయ్యి ఉండి మీకు సర్టిఫికెట్స్ ఉంటే దే కెన్ అవైల్ 30 డేస్ ఇన్ ఏ క్యాలెండర్ ఇయర్ ఫర్ దట్ యాక్టివిటీ. ఓకేనండి. తర్వాత స్టెరిలైజేషన్ ఆపరేషన్స్. స్టెరిలైజేషన్ ఆపరేషన్స్ అంటే ఇక్కడ మనకి 2 రకాలు ఉంటాయండి. ఒకటి ఎంప్లాయీ మేలు, రెండోది ఎంప్లాయీ ఫీమేల్. స్టెరిలైజేషన్ ఆపరేషన్ అంటే తెలుసండి, ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్ ఓకేనండి. ఫర్ స్టెరిలైజేషన్ ఆపరేషన్స్ యు ఆర్ ఎలిజిబుల్ ఫర్ స్పెషల్ క్యాజువల్ లీవ్. ఆన్ ఆపరేషన్ డే ఇట్ స్టార్ట్స్, ఇట్ కౌంట్స్ ఫ్రమ్ ఆన్ ఆపరేషన్ డే ఆన్వర్డ్స్. అంటే ఏ రోజు అయితే ఆపరేషన్ చేసుకున్నాం ఆ రోజు నుంచి కౌంట్ అవుతుంది. అంతేగాని నేను ఈ నెక్స్ట్ పోయిన వీక్లో ఆపరేషన్ చేసుకుని ఈ వీక్లో నేను అడిగితే నాకు ఎవరండి. ఓకేనండి. ఆన్ ఆపరేషన్ డే ఇట్స్ కౌంట్స్. ఓకేనండి. సో ఎన్ని రోజులు ఇస్తారు చెప్తా నోట్ చేసుకోండి. మేల్ ఎంప్లాయీ, ఎంప్లాయీ మేల్ అండి. ఇఫ్ ఎంప్లాయీ ఈజ్ మేల్, హీ డైరెక్ట్లీ అండర్ గాన్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఇఫ్ ఎంప్లాయీ ఈజ్ మేల్, హీ డైరెక్ట్లీ అండర్ గాన్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఇన్ సచ్ కేసెస్ ద ఎంప్లాయీ ఈజ్ ఎలిజిబుల్ ఫర్ 5 వర్కింగ్ డేస్. ఈజ్ ఎలిజిబుల్ ఫర్ 5 వర్కింగ్ డేస్. ఓకేనండి. ఆన్ ది ఆపరేషన్ డే కౌంట్స్. ఓకేనండి. ఫ్రమ్ ది ఆపరేషన్ డే ఇట్స్ కౌంట్స్ అండి. 5 వర్కింగ్ డేస్ ఎంప్లాయీ ఎలిజిబుల్ ఫర్ 5 వర్కింగ్. ఐఎమ్ టెలింగ్ 5 వర్కింగ్ డేస్. అంటే మీ మధ్యలో ఏదైనా మీ రెస్ట్ డే అట్లాంటి వచ్చిన అనుకోండి, రెస్ట్ డే కౌంట్ చేయరు. హాలిడేస్ వస్తే కౌంట్ చేయరు. ఓన్లీ 5 కంటిన్యూస్ వర్కింగ్ డేస్. ఓకేనండి. తర్వాత ఎంప్లాయీ మేలు బట్ అతను చేయించుకోలేదు, హీ స్పౌస్ అండర్ గాన్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఇన్ సచ్ కేసెస్ హీ విల్ గెట్ 3 వర్కింగ్ డేస్. హీ విల్ గెట్ 3 వర్కింగ్ డేస్ యాజ్ స్పెషల్ క్యాజువల్ లీవ్. అతను డైరెక్ట్గా చేయించుకుంటేనేమో 5 వర్కింగ్ డేస్, అతను స్పౌస్ చేసుకుంటే 3 వర్కింగ్ డేస్ వస్తుంది. ఇది ఎంప్లాయీ మేల్ అయితే. లేదు ఎంప్లాయీ ఫీమేల్, ఎంప్లాయీ ఫీమేల్ షీ డైరెక్ట్లీ అండర్ గాన్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఇన్ సచ్ కేసెస్ 10 వర్కింగ్ డేస్ షీఈ్ ఎలిజిబుల్ ఫర్ స్పెషల్ క్యాజువల్ లీవ్. ఇఫ్ ఎంప్లాయీ ఫీమేల్ షీ డైరెక్ట్లీ అండర్ గాన్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఇన్ సచ్ కేసెస్ షీఈ్ ఎలిజిబుల్ ఫర్ 10 వర్కింగ్ డేస్. నెక్స్ట్ ఇఫ్ ఎంప్లాయీ ఫీమేల్ హర్ స్పౌస్ మీన్స్ హస్బెండ్ అండర్ గాన్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్. ఇన్ సచ్ కేసెస్ వన్ డే షీ ఈజ్ ఎలిజిబుల్ ఫర్ స్పెషల్ క్యాజువల్ లీవ్. ఓకే, దిస్ ఈజ్ ఫర్ మేల్, దిస్ ఈజ్ ఫర్ ఫీమేల్. ఓకేనండి. ఓకే, నెక్స్ట్ ఇఫ్ ఫస్ట్ టైం ఆపరేషన్ ఫెయిల్స్ సెకండ్ టైం ఆల్సో సేమ్ డేస్ ఆర్ అప్లికబుల్. నెక్స్ట్ ఇఫ్ యూ వాంట్ టు పోస్ట్పోన్ టెంపరీ ప్రెగ్నెన్సీ, పోస్ట్పోన్మెంట్ ఆఫ్ ప్రెగ్నెన్సీ బై ఇన్సర్టింగ్ లూప్స్. లూప్ వేయించుకొని ఒక 2 సంవత్సరాలు మాకు పిల్లలొద్దు, 3 సంవత్సరాలు పిల్లలొద్దు అంటారు కదండి, అప్పుడు వాళ్ళకి ఆన్ లూప్ ఇన్సర్షన్ డే అండ్ ఆ లూప్ రిమూవల్ డే, ఇన్సర్షన్ డే రిమూవల్ డే 2 రోజులు కూడా స్పెషల్ క్యాజువల్ లీవ్ తీసుకోవచ్చు. నెక్స్ట్ ఎనీ పోస్ట్ కాంప్లికేషన్స్ అరైజెస్ ఆఫ్టర్ స్టెరిలైజేషన్ ఆపరేషన్స్, హౌ మెనీ డేస్ హీ వాజ్ ఇన్ హాస్పిటల్ యాజ్ ఇన్ పేషెంట్, టోటల్ డేస్ దే విల్ శాంక్షన్ యాజ్ స్పెషల్ క్యాజువల్ లీవ్. మీరు రైల్వే హాస్పిటల్లో కనుక స్టెరిలైజేషన్ ఆపరేషన్ చేయించుకుని మీకు కనుక ఫర్దర్గా ఏమైనా కాంప్లికేషన్స్ వచ్చి ఎక్కువ రోజులు రెస్ట్ అవసరమైతే, మీరు హాస్పిటల్లోనే ఉంటే యాజ్ ఇన్ పేషెంట్గా ఎన్ని రోజులు హాస్పిటల్లో ఉన్నారో అన్ని రోజులు స్పెషల్ క్యాజువల్ లీవ్ ఇస్తారండి. తర్వాత ఫర్ రీకెనలైజేషన్ ఆపరేషన్, రీకెనలైజేషన్ మీన్స్ ఒకవేళ మీరు ఫస్ట్ పిల్లలు వద్దనుకుని ఆపరేషన్ చేయించుకుని తర్వాత మళ్ళీ పిల్లలు కావాలి అని ఆపరేషన్ చేయించుకున్నారనుకోండి, ఇఫ్ యు గో ఫర్ రీకెనలైజేషన్ ఆపరేషన్ దట్ టు వితిన్ 2 చిల్డ్రన్ ఓన్లీ, అంటే నీకు ఆల్రెడీ 2 పిల్లలుండి మళ్ళీ నాకు పిల్లలు కావాలని రీకెనలైజేషన్ ఆపరేషన్కి వెళ్తే ఇవ్వరండి, వితిన్ 2 చిల్డ్రన్ ఓన్లీ. సో ఫర్ రీకెనలైజేషన్ ఆపరేషన్ 21 వర్కింగ్ డేస్ దే విల్ శాంక్షన్ యాజ్ స్పెషల్ క్యాజువల్ లీవ్ ఫర్ బోత్ మేల్ అండ్ ఫీమేల్. ఓకేనండి. 21 వర్కింగ్ డేస్ దే ఆర్ ఎంప్లాయీస్ ఎలిజిబుల్ ఫర్ స్పెషల్ క్యాజువల్ లీవ్, 21 వర్కింగ్ డేస్. ఓకేనండి. నెక్స్ట్ తర్వాత అనదర్ టైప్ ఆఫ్ లీవ్ ఏంటండి, కాంపెన్సేటరీ క్యాజువల్ లీవ్. దిట్ ఈస్ ద మాన్యువల్ వర్డ్ బట్ ఇన్ అవర్ వర్క్ స్పాట్ వీఆర్ కాలింగ్ ఇట్ యాజ్ కాంపెన్సేటరీ రెస్ట్, సిఆర్. ఓకేనండి. దిస్ ఈజ్ ఎలిజిబుల్ ఓన్లీ ఫర్ గ్రూప్ సి గ్రూప్ డి స్టాఫ్.
So group A, group B officers are not eligible for CRs. Only group C, group D employees are eligible. అయితే ఇక్కడ వాడు మాన్యువల్ ఒకటి ఇచ్చాడు అండి, క్లియర్ కట్గా ఏమిచ్చాడంటే ఎక్సెప్ట్ సూపర్వైజరీ స్టాఫ్, ఎక్సెప్ట్ సూపర్వైజరీ స్టాఫ్. ఓకేనండి, ఇక్కడ దీని మీద క్లారిటీ మిస్ అయిందండి. ఇవి దీని మీద ఎవరు కూడా రైల్వే బోర్డుని నాకు తెలిసి క్లారిఫికేషన్ అడిగినట్టు లేదు. ఇక్కడ సూపర్వైజరీ స్టాఫ్ అంటే ఎవరు, ఎవరికి మనం సిఆర్ ఇవ్వకూడదు. ఇక్కడ జేఈస్ ఎస్ఎస్సిస్ ఆల్ ఆర్ కమ్స్ అండర్ సూపర్వైజరీ కేటగిరీ. అందుకని కొన్ని చోట్ల ఏం చేస్తున్నారంటే జేఈస్ ఎస్ఎస్సిస్ ఎవరికి సిఆర్ ఇవ్వడం లేదు కొన్ని యూనిట్స్లో. కొన్ని యూనిట్లు ఏం చేస్తున్నారంటే సెక్షన్ ఇన్ఛార్జెస్ ఓన్లీ, సెక్షన్ ఇన్ఛార్జెస్ ఓన్లీ ద సూపర్వైజరీ స్టాఫ్, దట్స్ వై ఆల్ సెక్షన్ ఇన్ఛార్జెస్ ఆర్ నాట్ ఎలిజిబుల్ ఫర్ సిఆర్ అంటున్నారు. కొన్ని చోట్ల ఏం చేస్తున్నారు, లేదు లేదు ఎల్ఎఫ్ ఎల్ఎఫ్ ఈఎఫ్ అని ఇద్దరు ఉంటారు కదండి లోకో ఫోర్మెన్స్, జనరల్ ఫోర్మెన్ అంటాం వాటిని. ఆ జనరల్ ఫోర్మెన్ జనరల్ ఎస్ఎస్సి, ఆ జనరల్ ఎస్ఎస్సి ఒక్కడే తీసుకొని మిగతా వాళ్ళందరికీ ఇస్తున్నారు. సో ఇక్కడ ఎవ్రీ యూనిట్ ఎవ్రీ డివిజన్ ఒక్కొక్క రకంగా ఫాలో అవుతుందండి. దీని మీద రైల్వే బోర్డు నుంచి క్లియర్ కట్గా వీళ్ళు ఎలిజిబుల్ వీళ్ళు ఎలిజిబుల్ కాదని లేదనమాట. సో దీని మీద చాలా కాంట్రవర్సీస్ ఉన్నాయి ఈ సిఆర్స్ మీద. నెక్స్ట్ తర్వాత ఎట్లా తీసుకోవాలి, అడగండి అడగండి మాస్టర్. ఏమొచ్చిందండి రిప్లై? ఇక్కడ ఇన్ఛార్జ్ పోస్ట్ ఉంటాడు, మళ్ళీ ఇక్కడ రెండు రకాలు వస్తుందండి. కొన్ని చోట్ల ఎస్ఎస్సి ఇన్ఛార్జ్ ఉంటాడు, ఓకేనండి. కొన్ని చోట్ల ఏమో జేఈ ఇన్ఛార్జ్ ఉంటాడు. మరి అప్పుడు మరి అప్పుడు ఎట్లా మరి అప్పుడు అప్పుడు జేఈ ఎలిజిబుల్ కదా, అప్పుడు జేఈ కూడా ఎలిజిబుల్ కాదు కదా అట్లా. అందుకనే అది నేను చెప్పేది, అందుకనే సెక్షన్ సెక్షన్ ఇన్ఛార్జ్ ఎవరే అది, అందుకని దాని మీద వాడు క్లియర్ కట్గా ఇవ్వలేదు. వాడు దాని మీద జేఈసా ఎస్ఎస్సీసా లేకపోతే ఏ జేఈస్ ఏఎస్ఎస్సీస్ లేదా ఓన్లీ ఇన్ఛార్జ్ ఎస్ఎస్సీసా లేదా ఇన్ఛార్జ్ జేఈసా అట్లా వాడు క్లియర్గా ఇచ్చుంటే బాగుండేది. అది ఇవ్వలేదు కాబట్టి వాళ్ళు రకరకాలుగా ఎవరు ఇష్టం వాళ్ళు దీన్ని ఇంప్లిమెంట్ చేస్తున్నారండి. ఓకేనండి, తర్వాత నెక్స్ట్ తర్వాత విత్ ఇన్ 30 అట్లాంటప్పుడు ఏం చేస్తారంటే అప్పుడు ఎస్ఎస్సీస్ అవైలబుల్ ఉండి జేఈ ఇన్ఛార్జ్ చేశారనుకోండి, అప్పుడు జేఈ నాకు ఇన్ఛార్జ్ వద్దు ఆల్రెడీ ఎస్ఎస్సీ ఉన్నప్పుడు నాకు ఎలా ఇస్తారంటాడు కదా. దీని మీద చాలా కాంట్రవర్సీస్ వస్తాయి, అందుకని వాళ్ళు క్లియర్ కట్గా ఇవ్వాలి ఒకటి సర్క్యులర్ ఇచ్చేటప్పుడు. దాని మీద బైఫర్గేషన్స్ రాకుండా కూడా వాళ్ళు క్లియర్ కట్గా మెన్షన్ చేయాలన్నమాట డెఫినేషన్. అలా చేయనప్పుడు ఇట్లాంటి ప్రాబ్లమ్స్ వస్తాయి ఇంప్లిమెంటేషన్లో. తర్వాత దీనికి రైల్వే బోర్డు క్లారిఫికేషన్ అడగచ్చండి, దీనికి పెద్దగా మన ఇదే ఏం లేదు. రైల్వే బోర్డు క్లారిఫికేషన్ అడిగితే వాళ్ళు క్లియర్ కట్గా ఇస్తారు, కానీ ఎవరు అడగడం లేదు, అడగకుండా ఎవరు ఎవరు ఇష్టం వాళ్ళు ఇంప్లిమెంట్ చేసుకుంటున్నారు. తర్వాత ఎలా తీసుకోవాలి, ఇది ఎలా ఎలిజిబుల్, ఎవరైతే ఏ రోజైతే రెస్ట్ సస్పెండ్ అయిందో ఆ రోజు నుంచి విత్ ఇన్ 30 డేస్ ఈ హ్యాస్ టు అవైల్, అదర్వైజ్ ఇట్ విల్ బి ల్యాప్స్. వితిన్ 30 డేస్ దే హ్యావ్ టు అవైల్. తర్వాత ఎప్పుడు ఎవరు ఎలిజిబుల్, ఇది హూ ఆర్ వర్కింగ్ ఆన్ ఈజ్ రెస్ట్ డే ఆర్ ఎనీ హాలిడే దే ఆర్ ఎలిజిబుల్ ఫర్ సిఆర్. హూ ఆర్ వర్కింగ్ ఇన్ రెస్ట్ డే ఆర్ ఆన్ ఎనీ హాలిడే ఇఫ్ హీ వర్క్స్ ఇఫ్ ఈజ్ రెస్ట్ ఈజ్ సస్పెండెడ్ దెన్ హీఈస్ ఎలిజిబుల్ ఫర్ సిఆర్. ఓకేనండి, తర్వాత ఇది చాలామంది చేయట్లేదు అండి, ఇది చాలా మోస్ట్ వెరీ వెరీ ఇంపార్టెంట్ పాయింట్. ఇప్పుడు నువ్వు ఒకే ఎంప్లాయీని నువ్వు సిఆర్ బుక్ చేస్తున్నావు అండి పద్దాకా, అంటే అతందే పద్దాకా రెస్ట్ సస్పెండ్ చేస్తున్నావు. ఇఫ్ హీ అప్లైడ్ సార్ మై ఇన్ఛార్జ్ ఈజ్ హెరాజింగ్ మీ బై అవాయిడింగ్ రెస్ట్ హీఈస్ ఇన్సిస్టింగ్ మీ టు కమ్ డ్యూటీ బై సస్పెండింగ్ మై రెస్ట్ ఫ్రీక్వెంట్లీ కంటిన్యూస్లీ ఇఫ్ ఈ కంప్లైంట్ గివ్ కంప్లైంట్ యు ఆర్ ఎలిజిబుల్ ఫర్ మీ మీద ఒక విజిలెన్స్ కేసు అవుతుంది, మీ మీద డిఆర్ యాక్షన్ స్టార్ట్ అవుతుందండి. అదేంటండి, కాబట్టి ఒకే ఎంప్లాయీని మీరు పదిపెద్దాకా సిఆర్ బుక్ చేయకూడదు. లేదు నాకు వేరే ఆల్టర్నేట్ లేదు, నేను అతన్ని బుక్ చేయాలి నాకు వేరే ఆల్టర్నేట్ లేదు అనుకున్నాను అనుకోండి, అప్పుడు కూడా మీరు దానికి ప్రాపర్ ఎవిడెన్స్ విట్నెస్ చూపించుకోవాలి. అందుకని ఏం చేయాలంటే ఎవ్రీ సెక్షన్ ఇన్ఛార్జ్ హ్యాస్ టు మెయింటైన్ సిఆర్ రిజిస్టర్, దాన్ని సిఆర్ రిజిస్టర్ అంటాం. సిఆర్ రిజిస్టర్లో ఏమి ఉంటాయి, కాలమ్స్ ఏముంటాయంటే ఎవరిని సిఆర్ బుక్ చేస్తున్నావు, టు హూమ్ యు ఆర్ బుకింగ్ ఫర్ సిఆర్, రీజన్ ఫర్ సిఆర్ బుకింగ్. రీజన్ ఫర్ సిఆర్ బుకింగ్ అంటే ఇక్కడ రెండు రీజన్స్ ఉంటాయి, ఒకటి వాడ్ ఫర్ విచ్ పర్పస్, వాట్ ఆర్ ద వర్క్ యు ఆర్ గోయింగ్ టు ఎక్స్ట్రాక్ట్ ఫ్రమ్ హిమ్ ఇన్ ద సిఆర్ పీరియడ్ ఇన్ బై రెస్ట్ బై సస్పెండింగ్ హిజ్ రెస్ట్, వాట్ ఆర్ ద నేచర్ ఆఫ్ వర్క్, వాట్ ఆర్ ద వర్క్ పర్టికులర్ వర్క్, అతను ఏం డ్యూటీ ఇచ్చావు, ఏ వర్క్ కోసం నువ్వు సిఆర్ బుక్ చేసావు అది మెన్షన్ చేయాలి. రెండోది అతన్ని ఎందుకు బుక్ చేయాల్సి వచ్చింది, అంటే వేరే స్టాఫ్ ఎవరైనా అవైలబుల్ లేరా, ఎవరైనా లీవ్లో ఉన్నారా, ఎవరైనా సిక్లో ఉన్నారా, ఎవరైనా ఆబ్సెంటీస్ ఉన్నారా, కాబట్టి ఈ రెండు రీజన్స్ మెన్షన్ చేయాలి. అంటే ఏంటి, మ్యాన్ పవర్ అవైలబుల్ లేక, ఎందుకు మ్యాన్ పవర్ అంటే ఎవరెవరు అవైలబుల్ లేరు, ఎవరు మ్యాన్ పవర్ అవైలబుల్ లేదు, తర్వాత ఎందుకు ఏ డ్యూటీ పర్పస్ కోసం నువ్వు బుక్ చేసావు, ఆ రీజన్స్ అక్కడ రాయాలండి. ఓకేనండి, కాబట్టి ఎవరిని బుక్ చేసావు ఎందుకు బుక్ చేయ విత్ ప్రాపర్ రీజన్. తర్వాత ఆ ఎవరినైతే సిఆర్ బుక్ చేస్తున్నావు అతని సిగ్నేచర్, సెక్షన్ ఇన్ఛార్జ్ సిగ్నేచర్, సెక్షన్ కంట్రోలింగ్ ఆఫీసర్ ఉంటారు కదండి అతని సిగ్నేచర్, ఈ మూడు సిగ్నేచర్లు ఆ రిజిస్టర్లో పెట్టి ఈ రీజన్స్ రాసి మీరు ఒక రిజిస్టర్ మెయింటైన్ చేశారనుకోండి, అసలు ఇంక మీకు సిఆర్తో మీకు ఫ్యూచర్లో ఎటువంటి ప్రాబ్లం రాదండి.
ఒకవేళ మీరు ఇలా రిజిస్టర్ మెయింటైన్ చేయకుండా మీరు అడ్డగోలుగా ఎవరిని పడితే వాళ్ళని సిఆర్ బుక్ చేసేసి బుక్ చేస్తే మీ మీద డిఆర్ యాక్షన్ గ్యారంటీ. ఎవరైనా కంప్లైంట్ ఇచ్చాడంటే అంటే ఏంటి, అనవసరంగా ఒకటికి సిఆర్ ఇస్తున్నారని కానీ లేదా ఒకడినే సిఆర్ పద్దాకి ఇచ్చి వాడిని హెరాజ్ చేస్తున్నారు కానీ, రెండు రకాలుగా రావచ్చు కంప్లైంట్స్. సార్ సెక్షన్ ఇన్ఛార్జ్ని వాడు కుమ్మక్కి వాడికి అన్నసరిగా సిఆర్లు ఇస్తున్నారు సార్ ఒకటి కంప్లైంట్ ఇచ్చినా, లేదు ఒకడినే సిఆర్ బుక్ చేస్తే వాడు హెరాజ్మెంట్ కేసు పెట్టినా, ఈ రెండింటిలో ఏ జరిగినా మీకు సెక్షన్ ఇన్ఛార్జ్ ఇరుక్కుపోతాడు. అందుకనే ఇట్ ఈస్ బెటర్ టు మెయింటైన్ ఎవ్రీ సెక్షన్ ఇన్ఛార్జ్ సిఆర్ రిజిస్టర్. వాట్ ఆర్ ద కారన్స్ మస్ట్ బి అవైలబుల్ ఇన్ దట్ రిజిస్టర్? వన్, హూమ్ యు ఆర్ బుకింగ్ అండ్ వాట్ ఆర్ ద రీజన్స్ ఫర్ బుకింగ్ అండ్ సిఆర్ బుకింగ్ క్యాండిడేట్ సైన్ అండ్ సెక్షన్ ఇన్ఛార్జ్ సైన్ అండ్ సెక్షన్ కంట్రోలింగ్ ఆఫీసర్ సైన్. ఇఫ్ యూ మెయింటైన్ ఇన్ దట్ మేనర్ యూ నెవర్ గెట్ ఎనీ ప్రాబ్లమ్ ఇన్ ఫ్యూచర్ ఆల్సో రిగార్డింగ్ సిఆర్. దిస్ ఈజ్ మోస్ట్ ఇంపార్టెంట్ పాయింట్. ఓకేనండి, దిస్ ఇస్ కాల్డ్ కాంపెన్సేటరీ రెస్ట్. అడగండి అడగండి మాస్టర్. నేను చెప్పానండి మీ యాజ్ పర్ యువర్ రిక్వైర్మెంట్ నెలలో ఇన్ని ఇవ్వాలి అన్ని ఇవ్వాలని ఏం లేదండి. ఓకేనండి. తర్వాత ఇంకొకటి ఇక్కడ ఇంకో పాయింట్ వినండి వినండి మాస్టర్ వినండి, ఇంకొకటి ఇంకో పాయింట్ కూడా ఉంది. యాక్చువల్గా మనకి రైల్వే బోర్డు మాన్యువల్ ఏం చేశాడంటే వాడు వితిన్ 30 డేస్ దగ్గర అవైల్ అన్నాడు. ఓకేనండి, బట్ ఇక్కడ ఇంకొక ఇది సైడ్కి ఒక నాణ్యానికి ఒకవైపు యాంగిల్, నాణ్యానికి ఇంకొక వైపు యాంగిల్ అంటే మనకి ఫ్యాక్టరీ యాక్ట్ ఉంటుంది. ఫ్యాక్టరీ యాక్ట్, ఇండస్ట్రియల్ యాక్ట్, ఫ్యాక్టరీ యాక్ట్ ఇవి ఉంటాయి కదండి. ఇవేం చెప్తాయంటే ఒక ఎంప్లాయీకి సిఆర్ సస్పెండ్ చేస్తే వితిన్ 3 డేస్లో మళ్ళీ నువ్వు అతనికి సిఆర్ ఇచ్చేయాలి అని ఉంటుంది. రెస్ట్ సస్పెండ్ చేస్తే మాస్టర్ అర్థమైందండి. కాబట్టి మీరు ఏం చేయాలి, వాటిని నెల రోజులు దాకా పెట్టుకోకూడదు. ఇమీడియట్గా ఇమీడియట్గా ఎప్పుడైతే నువ్వు ఏ రీజన్స్ కోసం అయితే ఏ అర్జెన్సీ కోసం అయితే నువ్వు వాడిని సిఆర్ బుక్ చేసావో, ఆ అర్జెన్సీ అయిపోగానే రెస్ట్ సస్పెండ్ చేసావో, ఆ అర్జెన్సీ అయిపోగానే ఇమీడియట్గా అతనికి రెస్ట్ ఇచ్చేయాలి ఫాలోఅప్ వర్క్లో 2 డేస్లో 3 డేస్లోనో. అర్థమైందండి. అంతేగాని నెల దాన్ని ప్రొలాంగ్ చేయకూడదు. ఒకసారి వాడు ఏం చెప్తాడంటే సార్ ఇప్పుడు నాకు అవసరం లేదు సార్ నేను నెక్స్ట్ వీక్లో తీసుకుంటాను ఆ నెక్స్ట్ వీక్లో తీసుకుంటాను అంటాడు. అప్పుడు ఏం చేయాలి నువ్వు, వాడి చేత రిటర్న్ తీసుకోండి. అర్థమైందండి. సార్ నాకు ఈ వీక్లో సిఆర్ అవసరం లేదు, లేదా 2 వీక్స్ వరకు నాకు సిఆర్ అవసరం లేదు, నేను విత్ 30 డేస్లో ఏదో అవైల్ చేసుకుంటాను అట్లా తీసుకోండి. అప్పుడు మీరు సేఫ్ సైడ్ ఉంటారు. అర్థమైందండి. మీరు ఏ వర్క్ అయినా చేయండి, ఏదైనా చేయండి, రిటర్న్గా చేయాలండి, ఓవరాల్గా చెల్లదు. ఓవరాల్గా మీకు అప్పుడు టర్మ్స్ బాగున్నప్పుడు ఓవరాల్గా నడుస్తాయి. ఎప్పుడైతే టర్మ్స్ చెడతాయి అప్పుడు ఏమవుతుందంటే బుక్ అయిపోతాం మనం అనవసరంగా. అందుకని మన మీద ఏది పెట్టుకోకూడదు. ఎవ్రీథింగ్ పుట్ ఆన్ పేపర్, యూ జస్ట్ కీప్ యర్ ఫైల్ రిజిస్టర్. ఓకేనండి. ఇవ్వచ్చండి, ఇవ్వచ్చు. కానీ మీరు ఒక సిఆర్ ఇచ్చినప్పుడు ఇమీడియట్గా అతనికి యాజ్ ఎర్లీ యాజ్ పాసిబుల్ అతనికి సిఆర్ అవైల్ చేసేసుకునివ్వండి. ఒకవేళ అట్లాంటిది వచ్చిన అవసరం వచ్చింది, 2 రోజులు వరుసగా బుక్ చేశారు 2 రోజులు, అప్పుడు ఏం చేస్తారంటే 2 ఇమీడియట్ ఇచ్చేసేయండి. అందుకని 3 సిఆర్లు 4 సిఆర్ అట్లా పెండింగ్ పెట్టవాకండి, అది కరెక్ట్ కాదు. అయితే అంటే ఇన్ని సిఆర్లు ఇవ్వాలి, ఇన్ని సిఆర్లు ఇవ్వకూడదని రూల్ ఏం లేదు, బట్ ఇట్ ఈస్ నాట్ కరెక్ట్. ఓకేనండి. తర్వాత ఇక్కడ ఇంకొక మోస్ట్ ఇంపార్టెంట్ పాయింట్ చెప్తున్నాను, అందరూ వినండి. ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్. యూ కెన్ కంబైన్లీ అప్లై సిఎల్, ఎస్ఎస్సిఎల్, సిఆర్. These 3 leaves you can combinedly apply. I am telling very clearly, CL, SCL, CR. These 3 leaves you can combinedly apply with each other. But these 3 you cannot combine with any other types of leaves. మాస్టర్ క్లియరా? ఆ తర్వాత మళ్ళీ నన్ను ఇంకా ఏ లీవులు కలపచ్చు, ఏ లీవులు కలపకూడదు అని అడగద్దు. నేను క్లియర్గా చెప్పేశా. ఏం చెప్పాను? సిఎల్, సిఆర్, ఎస్సిఎల్, దీస్ 3 లీవ్స్ యూ కెన్ కంబైన్లీ అప్లై దీస్ 3 ఈచ్ అదర్ అమాంగ్ దీస్ 3, బట్ యూ కెనాట్ కంబైన్ దీస్ లీవ్స్ విత్ ఎనీ అదర్ టైప్స్ ఆఫ్ లీవ్స్. క్లియర్ అండి? కాబట్టి ఈ ముడిటిని వేరే వాటితో కలపడానికి లేదు, బట్ ఈ ముడిటిని మీరు ఎలా అయినా కలిపి అప్లై చేసుకోవచ్చు. నెక్స్ట్ అడగండి. ఇవ్వచ్చండి. ఏం చెప్పాను? సిసిఎల్ అంటే కాంపెన్సేటరీ క్యాజువల్ లీవ్ అంటే ఇది. ఈ సిసిఎల్ వేరేండో, ఇది సిఆర్. చైల్డ్ కేర్ లీవ్ కలపచ్చు. నేను ఏం చెప్పానండి, క్లియర్గా చెప్పేశాను కదా, ఈ మూడింటిని వాటితో కలపడానికి లేదు, ఈ మూడింటిని కలుపుకోవచ్చు. ప్లస్ ఈ 3 కాకుండా మిగతా ఉన్నాయి చూసారా, మిగతా ఎన్ని ఉన్నాయి? ఇంకా 3 పోతే మొత్తం నేను 13 అని చెప్పాను. 13లో 3 పోతే రిమైనింగ్ టెన్ యూ కెన్ కంబైన్లీ అప్లై, నో ప్రాబ్లం. మాకు అర్థమైందండి. ఇక్కడ తర్వాత ఇంకొక పాయింట్ ఉంది, ఏంటది? ఈఓఎల్తో కనుక మీరు ఏదైనా వేరే లీవ్ కలిపితే, ఈఓఎల్తో ఆ అదర్ లీవ్ కూడా ఈఓఎల్ అకౌంట్లోకి వెళ్ళిపోతుంది.
నాకు అర్థమైందండి. ఎక్స్ట్రాడినరీ లీవ్ని మీరు వేరే లీవ్తో కలపకూడదు. ఒకవేళ కలిపితే కనుక ఆ లీవ్స్ కూడా ఈఓఎల్ అకౌంట్కి వెళ్ళిపోతాయి అన్నమాట. అది కూడా గుర్తుపెట్టుకోండి. రైట్ అండి. రైట్, నెక్స్ట్ అనదర్ టైప్ ఆఫ్ లీవ్ ఎల్ఏపి, లీవ్ ఆన్ యావరేజ్ పే. దీన్ని మన రైల్వేలో మాత్రమే ఎల్ఏపి అని పిలుస్తామండి. మిగతా అన్ని ఆర్గనైజేషన్స్లో కూడా, మిగతా అన్ని స్టేట్ సెంట్రల్ గవర్నమెంట్స్లో దీన్ని ఎర్న్ లీవ్, ఈఎల్ అంటారు. ఈఎల్ ఎర్న్ లీవ్ అంటారు. మన వాళ్ళు మాత్రం స్పెషల్గా దీన్ని లీవ్ ఆన్ యావరేజ్ పే అని పిలుస్తున్నారు, ఎల్ఏపి. ఓకేనండి. ఇక్కడ ఎల్ఏపి దగ్గరికి వచ్చినప్పటికీ ఎంప్లాయీస్, రైల్వే ఎంప్లాయీస్ ఆర్ డివైడెడ్ ఇంటూ టూ కేటగిరీస్, హూ ఆర్ ట్రైనీస్ అండ్ హూ ఆర్ రెగ్యులర్ ఎంప్లాయీస్. హూ ఆర్ ట్రైనీస్, అప్రెంటిస్ ట్రైనీస్ అండ్ హూ ఆర్ ఇన్ రెగ్యులర్ ఎంప్లాయీస్. సో ఇన్ కేస్ ఆఫ్ ట్రైనీస్ అగైన్ టూ కేటగిరీస్. ఇన్ కేస్ ఆఫ్ ట్రైనీస్ అగైన్ టూ కేటగిరీస్. ఎట్లా టూ కేటగిరీస్? ఒకటి టెక్నీషియన్స్, యాక్ట్ అప్రెంటిస్ అంటారు కదా మన వాళ్ళు, ఒకటి టెక్నీషియన్స్, రెండోది సూపర్వైజర్స్. ఒకవేళ ట్రైనీ అయ్యుండి టెక్నీషియన్ అయినట్లయితే ఇన్ ఏ ఇయర్ దే ఆర్ ఎలిజిబుల్ 12 ఎల్ఏపీస్ ఫర్ దట్ క్యాలెండర్ ఇయర్, నాట్ క్యాలెండర్ ఇయర్, టోటల్ ట్రైనింగ్ పీరియడ్, వన్ ఇయర్ ట్రైనింగ్ పీరియడ్. ఇఫ్ యూ జాయిన్ సెప్టెంబర్ టు సెప్టెంబర్, ఇఫ్ యూ జాయిన్ జులై టు జే, ఇఫ్ యూ జాయిన్ జనవరి టు జనవరి, సో వన్ ఇయర్ ఫ్రమ్ ద డేట్ ఆఫ్ జాయినింగ్ వన్ ఇయర్ దే ఆర్ ఎలిజిబుల్ 12 ఇన్ కేస్ ఆఫ్ ఆర్టిషన్స్, అప్రెంటిస్ ట్రైనీ టెక్నీషియన్స్. ఓకేనండి. ఇన్ కేస్ ఆఫ్ అప్రెంటిస్ సూపర్వైజర్స్, ట్రైనీ సూపర్వైజర్స్ ఫర్ వన్ ఇయర్ ట్రైనింగ్ పీరియడ్ దే ఆర్ ఎలిజిబుల్ 16 ఎల్ఏపీస్ ఫర్ ద టోటల్ వన్ ఇయర్ ట్రైనింగ్ పీరియడ్. ఇఫ్ ద ట్రైనింగ్ పీరియడ్ ఈజ్ 6 మంత్స్ ఓన్లీ, హాఫ్ ఆఫ్ ద డేస్ ఎలిజిబుల్ ఇన్ దిస్ అకౌంట్. హాఫ్ ఆఫ్ ద డే మీన్స్ 12/2, 6/2. ఇఫ్ ద ట్రైనింగ్ పీరియడ్ ఈజ్ 6 మంత్స్, ఇఫ్ ద ట్రైనింగ్ పీరియడ్ ఈజ్ 1 ఇయర్, 12 and 16. 12+ టెక్నీషియన్ ట్రైనింగ్ అండ్ 16 ఫర్ సూపర్వైజర్స్ ట్రైనింగ్, దట్ మీన్స్ జేఈస్ అండ్ ఎస్ఎస్సీస్. ఓకేనండి. తర్వాత ఇన్ కేస్ ఆఫ్ రెగ్యులర్ ఎంప్లాయీస్ అడగండి మాస్టర్, అడగండి. అవును, మీరు అడిగిన డౌట్ నాకు క్లారిఫికేషన్ లేదండి. కాదు మీరు అడిగిన డౌట్ నాకు క్లారిఫికేషన్ లేదు. టెక్నీషియన్గా అపాయింట్ అయ్యాడు. వినండి మాస్టర్, అడగండి. టెక్నీషియన్ నుంచి జేఈగా ప్రమోట్ అయ్యాడు అంటేనే దాంట్లోనే ఉందండి. అంటే ఈజ్ రెగ్యులర్ ఎంప్లాయీ మాస్టర్, రెగ్యులర్ ఎంప్లాయీ కాబట్టి మీకు ఆటోమేటిక్గా మీకు డౌట్ లేదు. ఎన్ని 30 ఎల్ఏపీస్ ఎలిజిబుల్. నేను మాట్లాడేది ఎవరి గురించి, ఎవరైతే రైల్వేలో ఇనిషియల్గా అపాయింట్ అయ్యి ట్రైనింగ్లో ఉంటారో వాళ్ళ గురించి మాట్లాడుతున్నాను. అర్థమైందండి. మిగతా ట్రైనింగ్స్ అందరూ ఆర్ఆర్బి ఆర్ఆర్సి అండి, ఆర్ఆర్బి ఆర్ఆర్సి. ఓకేనండి. ఇనిషియల్గా జాయిన్ అయిన తర్వాత వాళ్ళకి 1 ఇయర్ ట్రైనింగ్ ఉంటుంది కదండి, వాళ్ళ గురించి నేను మాట్లాడుతున్నాను. ఓకేనండి. 12 ప్లస్ 16. తర్వాత హూ బికమ్ యాజ్ రెగ్యులర్ ఎంప్లాయీ. మీరు రెగ్యులర్ ఎంప్లాయీ అయిన తర్వాత ట్రైనింగ్ ఉంటే అది 30 అండి. అది ఏ ట్రైనింగ్ అయినా 30. మీరు ఆర్సీలో ఉన్నారా, తర్వాత ఐఎన్సీనా, ర్యాంకర్సా, అది కాదు. వన్స్ యువర్ ట్రైనింగ్ పీరియడ్ ఈజ్ ఇనిషియల్ ట్రైనింగ్ పీరియడ్ 1 ఇయర్ ఇస్ కంప్లీటెడ్, యూ బికమ్ యాజ్ రెగ్యులర్ ఎంప్లాయీ. రెగ్యులర్ ఎంప్లాయీ అయిన తర్వాత మీరు ట్రైనింగ్ ఎన్ని సంవత్సరాలు ఉన్నా అది 30, యువర్ ఎలిజిబుల్ ఫర్ 30. ఓకేనండి. తర్వాత ట్రైనీస్కి రెగ్యులర్ ఎంప్లాయీ ఇంకో తేడా కూడా ఉందండి. ఏంటంటే అది, ఇన్ కేస్ ఆఫ్ ట్రైనీ ఫర్ ఎవ్రీ కంప్లీషన్ ఆఫ్ మంత్ 2.5 డేస్ ఎల్ఏపీ దే విల్ బి యాడ్ ఇన్ ఎంప్లాయీ అకౌంట్. అంటే ట్రైనీకి ముందుగా అడ్వాన్స్గా ఎల్ఏపీ ఇవ్వరు. ఒక నెల సర్వీస్ వాడు కంప్లీట్ అయితే ట్రైనింగ్ పీరియడ్లో, అప్పుడు వాడికి 2.5 ఎల్ఏపీలు అవి ఎలిజిబుల్ అనమాట. అర్థమైందండి. అట్లా ఎవ్రీ కంప్లీటెడ్ మంత్ 2.5 ఎల్ఏపీస్ ఇస్తారన్నమాట. అదే రెగ్యులర్ ఎంప్లాయీకి ఇన్ అడ్వాన్స్ దే విల్ క్రెడిట్ ఇన్ హిజ్ అకౌంట్ ఇన్ అడ్వాన్స్. ఎవ్రీ ఇయర్ 30 ఎల్ఏపీస్ దే విల్ క్రెడిట్ ఇన్ ఎంప్లాయీ అకౌంట్. ఎవ్రీ ఇయర్ 30 ఎల్ఏపీస్ దే విల్ క్రెడిట్ ఇన్ ఎంప్లాయీ అకౌంట్. ఆ ఎవ్రీ ఇయర్ 30 ఎల్ఏపీస్ కూడా ఎలా ఇన్ అడ్వాన్స్ 15 ఇన్ 1st జనవరి అండ్ 15 ఇన్ 1st జులై, లైక్ దట్ ఇన్ అడ్వాన్స్ దే విల్ క్రెడిట్ ఇన్ ఎంప్లాయీ అకౌంట్. ఓకేనండి. తర్వాత అట్లా దెర్ ఇస్ ఏ మ్యాక్సిమం లిమిట్ ఫర్ దట్ క్రెడిటబిలిటీ. దర్ ఇస్ మ్యాక్సిమం 300 లిమిట్ ఈస్ దేర్. ఆఫ్టర్ 300 యూ విల్ గో ల్యాప్స్. అంటే 300 రీచ్ అయిన తర్వాత వాళ్ళు ఏం చేస్తారంటే 300 ప్లస్ 15 అని చూపిస్తారు.
ప్లస్ 15 అప్పుడు ఏమవుతుంది, మీరు జనవరి జూన్ 30th లోపల వాడుకున్నారా, ఓకే వాడుకోలేదు, ఒక 5 or 6 మిగిలినాయి. ఇఫ్ దట్ విల్ గో ల్యాప్స్ అగైన్ ఆన్ 1st July, అగైన్ దే విల్ షో 300 + 15 లైక్ దట్. మ్యాక్సిమం లిమిట్ ఫర్ అక్యుములేషన్ ఈస్ 300, ఓకేనండి. తర్వాత ఎల్ఏపీస్ ఏమవుతుందంటే, ఏదర్ ఎనీ ప్రిఫిక్స్ ఆర్ సఫిక్స్ హాలిడే ఇస్ దేర్ నో ప్రాబ్లమ్, బట్ ఇన్ బిట్వీన్ ఎనీ హాలిడే ఫాల్స్ ఇన్ ఎల్ఏపీ, ఇన్ ఎల్ఏపీ పీరియడ్ ఇన్ బిట్వీన్ ఎనీ హాలిడే ఫాల్స్ దట్ హాలిడే ఈజ్ ఆల్సో కౌంటెడ్ ఫర్ ఎల్ఏపీ అకౌంట్, దట్ హాలిడే ఈజ్ ఆల్సో కౌంటెడ్ ఫర్ ఎల్. అడగండి మాస్టర్, అడగండి మాస్టర్, అడగండి. కరెక్టేనండి, కరెక్టే. అయితే ఏమైందంటే దీని మీద మన వాళ్ళు ఫైట్ చేశారు, అది ఇంజస్టిస్. అవునండి, అవి అవి ల్యాప్స్ అయిపోతాయండి. 300 వరకు ఎన్కాష్మెంట్ ఇస్తారు, 300 తర్వాత అన్ని ల్యాప్స్ అయిపోయినట్టే. ఆ 300 పర్పస్ కూడా ఎందుకు పెట్టారంటే ఫర్ ఎన్కాష్మెంట్ పర్పస్ ఓన్లీ. మెషర్ అర్థమైందండి. ఇక్కడ ఇంకొక లాజిక్ ఉందండి, మనం ఏంటంటే మనం ఆల్రెడీ ఫైట్ చేసాము. ఏమని ఫైట్ చేసాము, వై యూ కెప్ట్ మ్యాక్సిమం లిమిట్ ఫర్ ఎన్కాష్మెంట్ పర్పస్, అంతేనండి. మనం ఏం అడిగామంటే, యు గివ్ ఎన్కాష్మెంట్ ఫర్ 300, బట్ వై యు ఆర్ మాస్టర్ చెప్తానండి, అది నేను తర్వాత చెప్తాను. ఆ పాయింట్ ముందు ఇది వినండి, నేను చెప్పే పాయింట్ మీకు అది నేను చెప్పిన తర్వాత మీకు క్లియర్గా వచ్చేస్తుంది, మీరు డౌట్ అడగాల్సిన అవసరం ఉండదు, ఓకేనా. ఇక్కడ రెండు ఉన్నాయి, ఎన్కాష్మెంట్ అట్ ద టైమ్ ఆఫ్ సూపర్ ఆర్డినేషన్, ఎన్కాష్మెంట్ ఇన్ సర్వీస్. మాస్టర్ అర్థమైందా, ఆ రెండు నేను తర్వాత ఎక్స్ప్లెయిన్ చేస్తాను. ప్రజెంట్ ఏం చేస్తున్నా అండి, ఏం చెప్తున్నా అంటే పాయింట్, 300 లిమిట్ పెట్టాడు వాడు ఫర్ ఎన్కాష్మెంట్ పర్పస్. మనం ఏం అడుగుతున్నామంటే, నువ్వు ఎన్కాష్మెంట్ 300కే ఇవ్వు, ఓకేనా, బట్ దానికి ఎందుకు లిమిట్ ఉండాలి, నాకు ఇంకా సర్వీస్ ఉంది, నేను సర్వీస్ వరకు నేను దాన్ని ఎప్పట్లో ఎప్పుడైనా వాడుకుంటాను, రిటైర్ అయ్యేలోపు నేను ఎప్పుడైనా వాడుకుంటాను, నాకు సర్వీస్ ఉన్నప్పుడు నువ్వు ఎందుకు వాటిని ల్యాప్స్ చేస్తున్నావు, సర్వీస్ అయిపోయేంత వరకు నేను వాడుకుంటాను. అర్థమైందండి, నువ్వు ఎన్కాష్మెంట్ 300కే వరకే ఇవ్వు నాకు, బట్ నాకు ఇంకా 10 సంవత్సరాల సర్వీస్ ఉంది, బట్ నువ్వేమో ఇప్పుడు నాకు లివ్ ఎల్ఏపీలు ఎక్కువైపోయినాయని ల్యాప్స్ చేస్తున్నావు, నాకు 1 ఇయర్ తర్వాత నేను సిక్ అయిపోయాను, అప్పుడు నాకు ఒక 40 ఎల్ఏపీలు వాడాను, అప్పుడేమవుతుంది, అప్పుడేమో ఎక్కువ నేను ల్యాప్స్ చేసావు, ఇప్పుడు ఏం చేస్తున్నావు, ఆ 40 ఎల్ఏపీలు 300లోంచి కౌంట్ చేసి నాకు అకౌంట్ 260 చూపిస్తున్నావు. అది ఇంజస్టిస్ కదండి, మనం ఫైట్ చేసాం దాని గురించి. ఫైన్ చేస్తే వాడు ఏం చేశాడు, ఓకే ఊ అగ్రీడ్ అన్నాడు, బట్ దాని మీద లెటర్ మాత్రం ఇవ్వలేదు. ఓకే ఊ అగ్రీడ్ అన్నాడు, మేము కన్సిడర్ చేస్తామన్నాడు, బట్ దాని మీద ల్యాప్స్ చేయకండి, కంటిన్యూ చేయండి అప్ టు రిటైర్మెంట్ అకౌంట్ అని చెప్పి ఇంతవరకు దాని మీద లెటర్ మాత్రం ఇవ్వలేదు. అర్థమైందండి, మరి దాని మీద స్టూడెంట్స్ ఆర్గనైజేషన్స్ అన్ని వాళ్ళు కూడా ఏం మాట్లాడట్లేదు. స్టూడెంట్స్ ఆర్గనైజేషన్స్ మన వాళ్ళు ఏం చేస్తారంటే, బోనస్ వచ్చే ముందే అరుస్తారు, బోనస్ అయిపోయిన తర్వాత ఏం మాట్లాడరు యూనియన్స్ ఆర్గనైజేషన్స్. సారీ ఫర్ దిస్ ఏంటిది దాని అంటాం కామెంట్, ఓకేనండి. లేదండి, లేదు 300 ప్లస్ అని చూపిస్తారండి, 300 ప్లస్ అని చూపిస్తున్నారు, ప్లస్ ఫిఫ్టీన్ అని చూపిస్తారు, ఏపంగా ల్యాప్స్ చేస్తున్నారు. దాని మీద ఇంకా లెటర్ ఒప్పుకుందండి రైల్వే బోర్డు, మనం ఇట్లా ఆర్గ్యూ చేసాము, అది జస్టిస్ జెన్యున్. అయితే దాని మీద మళ్ళీ క్లియర్ కట్గా లెటర్ మాత్రం ఇవ్వలేదు, దీనికి అప్ టు రిటైర్మెంట్ అకౌంట్ క్యారీ ఫార్వర్డ్ చేయండి, ల్యాప్స్ చేయదని లెటర్ మాత్రం ఇవ్వలేదు అనమాట అది, ఓకేనండి. తర్వాత ఎన్ని ఎల్ఏపీలు మనం ఎట్ ఏ టైం శాంక్షన్ తీసుకోవచ్చు, ఎన్ని ఎల్ఏపీలు తీసుకోవచ్చు, దీని మీద రెండు రకాల క్లారిఫికేషన్స్ ఉన్నాయండి. ఒకటి ఏంటంటే, విత్ఇన్ యు ఆర్ అప్లయింగ్ ఫర్ ఎల్ఏపీ, బట్ ఇన్ దట్ ఎల్ఏపీ పీరియడ్ యు ఆర్ అవైలబుల్ ఇన్ ఇండియా, విత్ఇన్ ఇండియా, ఓకే, యు ఆర్ నాట్ గోయింగ్ ఎనీ అబ్రాడ్. ఇన్ సచ్ కేసెస్ యు ఆర్ ఎలిజిబుల్ ఫర్ 120 డేస్ అటెస్టెచ్ 120 డేస్, బట్ యు ఆర్ లీవింగ్ ఇండియా, యు ఆర్ గోయింగ్ అబ్రాడ్ బై అప్లయింగ్ ఎల్ఏపీ, యు ఆర్ ఎలిజిబుల్ మ్యాక్సిమం 180 డేస్. సో బట్ వాట్ రీజన్ వాట్ ఆర్ ఇట్ మే బి, అటెస్టెచ్ యూ కెన్ అవైల్ 180 డేస్ మ్యాక్సిమం ఎల్ఏపీస్, అటెస్టెచ్ కంటిన్యూస్లీ యూ కెన్ అవైల్ 180 డేస్ మ్యాక్సిమం, ఓకేనండి. ఇక్కడ ఇంకొక పాయింట్ అండి, ఏంటంటే మనకి జూనియర్ స్కేల్ ఆఫీసర్, సీనియర్ స్కేల్ ఆఫీసర్ వరకు 30 డేస్ ఇవ్వచ్చండి. తర్వాత సీనియర్ ఎవరు మన సెక్షన్ ఇన్ఛార్జ్ సీనియర్ జేఏజీ గ్రేడ్ ఆఫీసర్ ఈ కెన్ శాంక్షన్ అప్ టు 45 డేస్, ఓకేనండి. ఆ తర్వాత హెచ్ఓడి ఎంత, పిహెచ్ఓడి ఎంత, ఇట్లా కంప్లీట్ ఎవరెవరు ఎన్ని రోజులు ఎల్ఏపీలు శాంక్షన్ చేయొచ్చు, శాంక్షనింగ్ అథారిటీ ఎవరు, నాట్ ఓన్లీ ఎల్ఏపీస్ ఎనీ లీవ్, హూ ఈజ్ ద శాంక్షనింగ్ అథారిటీ, హౌ మెనీ డేస్ ఈ కెన్ శాంక్షన్, దట్ ఇన్ఫర్మేషన్ ఈజ్ అవైలబుల్ ఇన్ షెడ్యూల్ ఆఫ్ పవర్స్ 2018 పార్ట్ ఎఫ్
non-gazetted matters. Master, SOP, SOP 2018, Part F, non-gazetted matters lo, meeku clear cut ga untundandi. Evaravariki, ye type of leave, ఎన్ని రోజులు ఎవరు శాంక్షన్ చేయాలి కాబట్టి మళ్ళీ నన్ను అడగద్దు మీరు సార్ దీన్ని ఇది ఎవరు శాంక్షన్ చేస్తారు అది ఎవరు శాంక్షన్ చేస్తారని నేను ఆల్రెడీ మీకు క్లియర్ సోర్స్ ఇచ్చేసాను ఏంటి ఆ సోర్స్ 2018 షెడ్యూల్ ఆఫ్ పవర్స్ ఓకేనండి పార్ట్ ఎఫ్ లో నాన్ గెజిటెడ్ లో క్లియర్ కట్ గా ఉంటుంది ఏ లీవ్లు ఎవరెవరు ఎన్ని రోజులు శాంక్షన్ చేయొచ్చు హూ ఇస్ ద శాంక్షనింగ్ అథారిటీ హౌ మెనీ డేస్ హీ కెన్ శాంక్షన్ క్లియర్ అండి నెక్స్ట్ తర్వాత These LAPs are very valuable, encashable, that is equal to money. So don't waste LAPs unnecessarily. Okay, and you can encash LAPs at the time of retirement, maximum 300. Maximum 300. Takkunte em chestarani nenu tarvata explain chestu. Ippudu nannu adagaddu meeru. Takkunte etla sir takkunte em chestaru ani adagaddu. Okay, and tarvata manaki 6-pay commission inkoka facility kuda icharandi. You can encash LAPs in service also. In service also. మెస్టర్ అర్థమైందండి ఇన్ సర్వీస్ ఎన్కాష్మెంట్ ఇన్ సర్వీస్ ఎన్కాష్మెంట్ అది ఇన్ సర్వీస్ ఎన్కాష్మెంట్ ఎట్లా ఇస్తారు ఇన్ సర్వీస్ ఎన్కాష్మెంట్ దాని గురించి కొన్ని పాయింట్స్ ఉన్నాయండి అవి నోట్ చేసుకోండి ఇన్ సర్వీస్ ఎన్కాష్మెంట్ సో ఎన్కాష్మెంట్ ఆఫ్ ఎల్ఏపీస్ ఇన్ సర్వీస్ ఇక్కడ ఇంకొక మోస్ట్ ఇంపార్టెంట్ పాయింట్ చెప్తున్నానండి ఏంటంటే అది ఇన్ సర్వీస్ ఎన్కాష్మెంట్కి అట్ ద టైమ్ ఆఫ్ సూపర్ అన్వేషన్ ఎన్కాష్మెంట్కి దెర్ ఇస్ నో రిలేషన్ దిస్ ఫెసిలిటీ ఈజ్ quite separate privilege is separate that facility is separate don't club these two facilities that means in total entire period you can encash 360 laps 60 laps while in service 300 laps at the time of superannuation this is quite different quite separate don't club these two ardhamaindandi అంటే కొంతమంది ఏమనుకుంటున్నారంటే ఇప్పుడు ఈ 60 ఎన్కాష్ చేసుకుంటే అట్ ద టైమ్ ఆఫ్ రిటైర్మెంట్ 240 ఇస్తారేమో అని కొంత భ్రమలో ఉన్నారు దీనికి దానికి సంబంధం లేదు దట్ 300 ఎన్కాష్మెంట్ ఈజ్ సపరేట్ దిస్ 60 ఎన్కాష్మెంట్ ఈజ్ సపరేట్ దట్ ఈస్ ఫస్ట్ క్లారిఫికేషన్ నెక్స్ట్ సెకండ్ క్లారిఫికేషన్ ఫర్ ఇన్ సర్వీస్ ఎన్కాష్మెంట్ దెర్ ఆర్ సమ్ రూల్స్ ఆర్ దేర్ ఆర్ సమ్ రిక్వైర్మెంట్స్ ఆర్ దేర్ ప్లీజ్ నోట్ డౌన్ ద రిక్వైర్మెంట్స్ ఫస్ట్ వన్ ఏంటి ఫస్ట్ రూల్ ఏంటంట ఫస్ట్ రూల్ ఎవరు ఎలిజిబుల్ మినిమం 30 ఎల్ఏపీస్ బ్యాలెన్స్ షుడ్ బీ దేర్ ఇన్ ఈజ్ అకౌంట్ ఆఫ్టర్ డిడక్షన్ ఆఫ్ ఎన్కాష్మెంట్ డేస్ ఎన్కాష్మెంట్ డేస్ మీరు ఎన్నైతే అడిగారో అడిగిన తర్వాత అవి తీసేస్తే మీ ఎల్ఏపీ అకౌంట్లో నుంచి బ్యాలెన్స్ 30 అవైలబుల్ ఉండాలి ఉంటే దెన్ యు ఆర్ ఎలిజిబుల్ ఫర్ ఎన్కాష్మెంట్ కాబట్టి దీంతో సర్వీస్తో సంబంధం లేదు మీ ఎల్ఏపీ బ్యాలెన్స్లు ఎన్ని ఉన్నాయి మీ అకౌంట్లో మీరు అడిగిన వాటిని తీసేస్తే డిడక్ట్ చేస్తే మినిమం బ్యాలెన్స్ 30 ఉందా లేదా ఉంది జస్ట్ యు ఆర్ ఎలిజిబుల్ ఫర్ ఎన్కాష్మెంట్ దట్ ఈస్ ద ఫస్ట్ పాయింట్ నెక్స్ట్ సెకండ్ పాయింట్ ఏంటంటే యూ కెన్ ఎన్కాష్ మ్యాక్సిమమ్ 10 ఎల్ఏపీస్ అట్ స్టెచ్ ఒక స్పెల్లో మీరు 10 ఎల్ఏపీలు మాత్రమే తీసుకోగలరు 10కి దాటి ఇవ్వరు ఇది చాలామంది ఇక్కడ లాజిక్ ఉంది ఒకటి ఏంటంటే మీరు 10 తీసుకోవచ్చు 10 కంపల్సరీ కాదు ఇఫ్ యూ వాంట్ టు ఎన్కాష్ 5, 6, 7, 8, 9 యూ కెన్ ఎన్కాష్ బట్ మ్యాక్సిమం 30 మోర్ దాన్ 30 దే ఓంట్ గివ్ అటెస్టెచ్ అది అక్కడ లాజిక్ అర్థమైందండి సో యూ కెన్ ఎన్కాష్ 30 అటెస్టెచ్ ఓకేనా తర్వాత ఈ బ్యాలెన్స్ ఇదేమో బ్యాలెన్స్ అండి మాస్టర్ బ్యాలెన్స్ ఎన్ని ఉండాలి 30 ఉండాలి దెన్ యు ఆర్ ఎలిజిబుల్ నెక్స్ట్ తర్వాత థర్డ్ పాయింట్ ఇన్ సర్వీస్ యూ కెన్ ఎన్కాష్ 60 ఎల్ఏపీస్ ఎంటైర్ సర్వీస్ యూ కెన్ ఎన్కాష్ 60 ఎల్ఏపీస్ దట్ ఈస్ ద థర్డ్ పాయింట్ నెక్స్ట్ ఫోర్త్ పాయింట్ వైల్ ఎన్కాష్మెంట్ యూ హ్యావ్ టు అప్లై వన్ డే లీవ్ అప్లై తీసుకోవాలి మీరు లీవ్ తీసుకోవాలి ఆ లీవ్ ఏంటిది లీవ్ మస్ట్ బి ఎయిదర్ సిఎల్ఆర్ ఎల్ఏపి ఇక్కడ ఎల్ఏపి ఎన్కాష్ చేసుకున్నాం కాబట్టి మనం ఎల్ఏపీని అప్లై చేయాల్సిన అవసరం లేదు మీరు సిఎల్ కానీ ఎల్ఏపి కానీ రెండింటిలో ఏదైనా అప్లై చేయొచ్చు మినిమం వన్ డే మీరు యూ కెన్ అప్లై ఫర్ ఎన్కాష్మెంట్ దాని మీద రాయాలండి మీరు లీవ్ అప్లికేషన్ మీద ఫర్ ఎన్కాష్మెంట్ పర్పస్ అని రాయాలి ఓకేనండి అంటే ఇక్కడ ఒక లాజిక్ ఉంది ఏంటిది అది ఒకవేళ మీరు 10 ఎల్ఏపీస్ కనుక ఎన్కాష్ చేసుకుంటుంటే ఆ 10 ఎల్ఏపీస్తో పాటు మీకు ఇంకొక లీవ్ వేస్ట్ అయిపోతుంది అదేంటండి మీరు నన్ను అడగచ్చు సార్ వాట్ ఈస్ ద మీనింగ్ నో మీనింగ్ దిస్ ఇస్ క్వైట్ మీనింగ్లెస్ రూల్ దీనికి అసలు సంబంధమే లేదు దీని గురించి మన ఆర్గనైజేషన్ వాళ్ళు ఫైట్ చేయట్లేదు చేయాలి నెక్స్ట్ తర్వాత ఇంకొక పాయింట్ అది కూడా మీనింగ్లెస్ పాయింట్ ఏంటంటే అది యూ హ్యావ్ టు అవైల్ వన్ సెట్ ఆఫ్ పాస్ దట్ పాస్ మేబీ ఎయిదర్ ప్రివిలేజ్ ఆర్ పీటీఓ ఆ పాస్ మీరు పీటీఓ కావచ్చు ప్రివిలేజ్ కాస్ వన్ సెట్ ఆఫ్ సెట్ ఈజ్ నాట్ అలౌడ్ వన్ సెట్ ఆఫ్ పాస్ ఆ పాస్ మీద మీరు
ఫర్ ఎన్కాష్మెంట్ పర్పస్ అని రాయించుకోవాలి. దట్ పాస్ ఈజ్ నాట్ గోయింగ్ టు వేస్ట్, యూ కెన్ యూటిలైజ్ దట్ పాస్ ఫర్ యువర్ జర్నీ పర్పస్, డోంట్ థింక్ ఇట్ ఈస్ గోయింగ్ వేస్ట్. ఓకేనండి, మీరు లీవ్ అప్లై చేసే పీరియడ్లో ఆ ఎన్కాష్మెంట్ అప్లై చేసే పీరియడ్లో ఆ పాస్ వ్యాలిడిటీ పీరియడ్లో ఉండాలి. అంటే ఎక్స్పైర్ చేసిన పాస్, ఎక్స్పైర్ అయిపోయిన పాస్, వ్యాలిడిటీ అయిపోయిన పాస్, యూటిలైజ్ చేసేసిన పాస్ పనికిరాదు. ఓకేనండి, సో దట్ పాస్ మస్ట్ బి ఇన్ వ్యాలిడిటీ పీరియడ్. వన్ సెట్ ఆఫ్ పాస్ నాట్ ఆఫ్ సెట్ ఈస్ నాట్ అలౌడ్, ఇట్ మే బి ప్రివిలేజ్ ఆర్పిటిఓ. ఇది కూడా మీనింగ్లెస్ పాయింట్, జస్ట్ యు ఫైట్ నేషనల్ ఆర్గనైజేషన్ వాళ్ళు. రెండు పాయింట్ నోట్ చేసుకోండి, వాటి గురించి ఫైట్ చేయండి. ఓకేనండి, తర్వాత ఇంకో పాయింట్ ఏం చెప్పు, ఇంకో లాస్ట్ పాయింట్ అండ్ బట్ నాట్ లీస్ట్ ఏంటంటే, మినిమమ్ 2 ఇయర్స్ స్పాన్ మస్ట్ బి దేర్ ఫర్ అవైలింగ్ నెక్స్ట్ టైం. అంటే మీరు ఒకసారి అవైల్ చేసుకున్న తర్వాత రెండోసారి ఎన్కాష్మెంట్కి అప్లై చేస్తే మినిమమ్ 2 ఇయర్స్ స్పాన్ ఉండాలి అన్నాడు. మళ్ళీ ఇక్కడ వాడు ఏం చేస్తారంటే క్లారిఫికేషన్ ఇచ్చాడు, దీని మీద క్లియర్ క్లారిఫికేషన్ లేదు. అండ్ అప్లై చేసిన డేట్ నుంచి 2 ఇయర్సా, లేదా ఆ మంత్ నుంచి 2 ఇయర్సా, లేదా ఫైనాన్షియల్ ఇయర్ 2 ఇయర్సా, క్యాలెండర్ ఇయర్ 2 ఇయర్సా, ఎట్లా 2 ఇయర్సు, లేదా ఎన్కాష్మెంట్ క్రెడిట్ అయిన డేట్ నుంచి 2 ఇయర్సా, ఇట్లా రకరకాల డౌట్స్ ఉన్నాయన్నమాట. దాని మీద క్లారిఫికేషన్ అడిగితే దానికి బోర్డు ఏమిచ్చిందంటే క్లారిఫికేషన్, 1 జనవరి మాస్టర్ ఏంటిది అది, అరే ఫస్ట్ పెన్ను పోయిందా, ఓకే నోట్ చేసుకోండి అది మాస్టర్ ఏంటంటే అది, 1 సెప్టెంబర్ 2018 నుంచి, ఓకేనండి, 31 ఆగస్ట్ 2020, ఇది ఒక 2 ఇయర్స్. అర్థమైందండి, దీనికి ముందు దీనికి తర్వాత మీరు ఇట్లాగే యాడ్ చేసుకుంటూ వెళ్ళాలి. 2 ఇయర్స్, 1 సెప్టెంబర్ 2018 నుంచి 31 ఆగస్ట్ 2020 ఒక 2 ఇయర్స్ స్పాన్. ఈ 2 ఇయర్స్లో మీరు ఏ మంత్ అప్లై చేసినా సరే, ఎన్కాష్మెంట్ ఏ మంత్ తీసుకున్నా సరే, యు ఆర్ ఎలిజిబుల్ ఇన్ నెక్స్ట్ స్పాన్. నెక్స్ట్ స్పాన్ ఎక్కడి నుంచి స్టార్ట్ అవుతుంది, 1 సెప్టెంబర్ 2020 నుంచి 31 ఆగస్ట్ 2022. ఫస్ట్ అర్థమైంది కదా, 31 ఆగస్ట్ 2022, అట్లా మళ్ళీ ఒక 2 ఇయర్స్, అట్లా మీరు దాని నుంచి రాసుకుంటూ వెళ్ళిపోవడమే. కాబట్టి ఈ 2 ఇయర్స్లో మీరు ఏ మంత్ తీసుకున్నా సరే, ఏ హలో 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 అడగండి మాస్టర్, మిగతా వాళ్ళు మ్యూట్ చేయండి మాస్టర్, ఎవరు మాట్లాడుకుంటున్నారు ప్లీజ్ మ్యూట్ మాస్టరు ఎవరు మాట్లాడుకుంటున్నారు చెప్పండి, అడగండి మాస్టర్, డౌట్ అడగండి, ఎవరో డౌట్ అడుగుతున్నారు అడగండి అడగండి మాస్టర్ అడగండి. ఉంటుంది, చెప్పాను కదా నేను, ఎందుకని మళ్ళీ 31 సెప్టెంబర్ 2020 నుంచి వేరే స్పెల్లోకి వెళ్ళిపోతుంది మాస్టర్. అర్థమైందా, చక్క బ్రహ్మాండంగా వినండి మాస్టర్, వినండి ఇక్కడ ఆ ఛాన్స్ మీకు ఎప్పుడు వస్తుంది, 31 ఆగస్ట్లోనే వస్తుంది, 31 ఆగస్ట్ 2020లోనే మీకు అవకాశం వస్తుంది, మిగతా ఎక్కడ మీకు రాదు అది. అర్థమైందండి అట్లా ఒకసారి, ఎందుకని ఈ ఇంతవరకు ఒక 2 ఇయర్స్, మళ్ళీ 1 సెప్టెంబర్ 2020 నుంచి 1 సెప్టెంబర్ 2020 నుంచి వేరే స్పెల్లోకి వెళ్ళిపోతుంది మాస్టర్. అర్థమైందండి అది. కాబట్టి ఈ 2 సంవత్సరాల పీరియడ్లో మీరు ఏ మంత్లో అప్లై చేసుకున్న, ఏ మంత్లో తీసుకున్నా మీరు మళ్ళీ నెక్స్ట్ స్పెల్లోకి వెళ్ళవడు మాస్టర్. అర్థమైందా, తర్వాత ఇంకొక అడగండి మాస్టర్. అవసరం లేదు, అంతే అదే కదా మరి దాని మీనింగ్ అదేనండి. అడగండి మాస్టర్ అడగండి. అవునండి, మినిమం కాదండి, మ్యాక్సిమం 10 డేస్ అండి మాస్టరు. వేరే వాళ్ళు ఎవరో వేరే టాపిక్లు ఏవేటో మాట్లాడుకుని G4 అంటున్నారు, P4 అంటున్నారు, ఇంకేదో మాట్లాడుకున్నారు, వాళ్ళు పర్సనల్ మాట్లాడుకుంటున్నారు. ప్లీజ్ హూ ఆర్ నాట్ ఇంట్రెస్టెడ్ ప్లీజ్ మాస్టర్ అడగండి. మాస్టర్ అడగండి, ఇక్కడ ఎత్తిసండి మాస్టర్. అంతే, నేను ఇక్కడ 2 చెప్పానండి మ్యాక్సిమం, ఒకసారి మ్యాక్సిమం 10 ఇస్తారు, ఓకేనా, సర్వీస్ మొత్తం మీద 60 ఇస్తారు.
ఇక్కడ మీరు 10 ఇస్తారు కాబట్టి 10 కంపల్సరీ కాదు మీ ఇష్టం అది మీరు 55 ఏ ఎన్కాష్ చేసుకున్నారు అనుకోండి 55 ఏ ఎన్కాష్ చేసుకుంటే 12 టైమ్స్ చేసుకోవచ్చు ఎంటైర్ సర్వీస్ 10 నాట్ కంపల్సరీ 10 మాక్సిమం ఆటోమేటిక్గా నేను చెప్పాను కదా మీకు ఆల్రెడీ అది సపరేట్ సపరేట్ దీని మీద సంబంధం లేదని రైట్ అండి ప్రాఫిటేనండి ప్రాఫిటే మరి ప్రాఫిటేనండి అడగండి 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 మాస్టర్ అడగండి అసలు పాస్ తీసుకుంటాము అది మన పర్సనల్ పర్పస్ కోసం తీసుకుంటాము జర్నీ చేసినా చేయకపోయినా యు ఆర్ ఎలిజిబుల్ జర్నీతో సంబంధం లేదు మాస్టర్ అర్థమైందండి టెన్ డేస్ లీవ్ మీరు ఎందుకే అవైల్ చేసుకుంటున్నారండి మాస్టర్ వినండి లేదు వినండి మాస్టర్ మీరు 10 డేస్ ఎన్కాష్మెంట్ అప్లై చేస్తారు మీరు లీవ్ అప్లై చేయరు 10 డేస్ డోంట్ మిస్అండర్స్టాండ్ యు ఆర్ అప్లయింగ్ 10 డేస్ ఎన్కాష్మెంట్ యు ఆర్ అప్లయింగ్ లీవ్ ఓన్లీ వన్ డే యు ఆర్ అప్లయింగ్ లీవ్ ఓన్లీ వన్ డే ఇదర్ సిఎల్ వన్ డే ఒక కంపల్సరీగా అప్లై చేయాలండి అదేంటండి వన్ డే మీ ఇష్టం మీరు డ్యూటీకి రావచ్చు రాకపోవచ్చు అది మీ ఇష్టం వన్ డే లీవ్ అప్లై చేసినట్టు చూపించాలి మీరు డ్యూటీకి వచ్చినా రాకపోయినా వన్ డే మీరు లీవ్ మీ అకౌంట్లో నుంచి డిడక్ట్ చేసేస్తారు వన్ డే లీవ్ డిడక్ట్ చేస్తారు ప్లస్ 10 డేస్ ఎల్ఏపీలు కూడా డిడక్ట్ చేస్తారు ఎన్కాష్మెంట్కి అంటే ఒకటి ఒకరోజు ఎక్స్ట్రా మనకి అనవసరంగా వేస్ట్ అయిపోతుంది లీవ్ మాస్టర్ మళ్ళీ మీరు మోటుకొచ్చారండి మీరు 2 ఇయర్స్ నేను చెప్పాను కదండి స్పాన్ చెప్పాను కదా పీరియడ్ ఆ పీరియడ్ ఉంటే చాలు ఆ పీరియడ్లో మీరు ఒకసారి తీసుకుంటే మళ్ళీ మళ్ళీ నెక్స్ట్ పీరియడ్లో యూఆర్ ఎలిజిబుల్ తీసుకున్న దగ్గర నుంచి 2 ఇయర్స్ కాదండి నేను ఒక 2 సంవత్సరాల పీరియడ్ చెప్పాను కదా 2 సంవత్సరాల పీరియడ్ చెప్పానా ఫస్ట్ సెప్టెంబర్ 2018 నుంచి 31 ఆగస్ట్ 2020 అదొక 2 సంవత్సరాల పీరియడ్ ఆ పీరియడ్లో మీరు ఏ మంత్ అయినా తీసుకోవచ్చు మళ్ళీ నెక్స్ట్ స్పెల్లో మీరు ఎలిజిబుల్ అని చెప్పాను ఓకేనండి మళ్ళీ ఎవ్రీ 2 ఇయర్స్ అంటారు ఏంటండి బాబు ఆ స్పాన్ ఎలిజిబుల్ మళ్ళీ నెక్స్ట్ స్పాన్ ఎలిజిబుల్ నేను ఒక పీరియడ్ చెప్పానండి ఆ పీరియడ్ నోట్ చేసుకోండి మాస్టర్ మీరు నోట్ చేసుకుంటే డౌట్ రాదండి మీరు గాలి విని గాలి వదిలేస్తారు మీరు ఏ స్పాన్ ఎలిజిబుల్ నేను ఆల్రెడీ చెప్పాను మీకు ఓకేనండి మీకు ఇంకా డౌట్ కదా సరే మళ్ళీ చెప్తాను వినండి మాస్టారు ప్లీజ్ అడగద్దు మళ్ళీ చెప్తున్నాను వినండి నేను ఇక్కడ రాస్తున్నాను మీరు నోట్ చేసుకోండి మాస్టారు ఓకేనా ఏంటంటే అది 1 సెప్టెంబర్ 2018 నుంచి 31 ఆగస్టు 2020 ఇది ఒక 2 ఇయర్స్ ఈ 2 ఇయర్స్లో మీరు ఎప్పుడే ఏ మంత్ అయినా తీసుకోనండి మాస్టారు తీసుకోండి మళ్ళీ మీరు ఎప్పుడు తీసుకోవచ్చు మళ్ళీ ఎప్పుడు తీసుకోవచ్చు మీరు 1 సెప్టెంబర్ 2020 నుంచి 31 ఆగస్టు 2022 ఈ స్పాన్లో మీరు మళ్ళీ ఎప్పుడైనా తీసుకో ఏ మంత్ అయినా తీసుకోవచ్చు మాస్టర్ అర్థమవుతుందా ఇట్లా మీరు ఇక మీరు రాసుకోవచ్చు ఇంక మళ్ళీ వాడు ఇవ్వడు ఇట్లా మీరు వరుసగా రా 2 సంవత్సరాలు రాసుకుంటూ వెళ్ళిపోవడమే ఇక్కడ ఇంకో పాయింట్ కూడా చెప్తున్నా వినండి ఏంటా పాయింట్ ఒకవేళ మీరు ఈ దీంట్లో తీసుకోవాలా ఈ 2 సంవత్సరాలు మీరు అప్లై చేసుకోవాలా అప్లై తీసుకోవాలి దానికి కూడా వాడు చక్కగా లెటర్ ఇచ్చాడు ఏమిచ్చాడు ఒకవేళ మీరు ముందు స్పెల్లో కనుక తీసుకోకపోతే ముందు స్పెల్లో కనుక మీరు తీసుకోక అవైల్ చేసుకోకపోతే యు ఆర్ ఎలిజిబుల్ ఇన్ నెక్స్ట్ స్పెల్ 2 టైమ్స్ ఆ 2 టైమ్స్ ఎలా తీసుకోవాలి ఇక్కడ 2 సంవత్సరాలు ఉన్నాయి కదా ఈ పీరియడ్లో ఈ 2 సంవత్సరాల్లో ఫస్ట్ ఆ సంవత్సరం ఒకసారి నెక్స్ట్ సంవత్సరం ఇంకొకసారి 2 సంవత్సరాలు 2 సార్లు తీసుకోవచ్చు ఈ పీరియడ్లో ఎప్పుడు ఇఫ్ యు ఆర్ నాట్ అవైలింగ్ ఇన్ ద ప్రీవియస్ స్పెల్ అంటే ఇది కాబట్టి ఈ పీరియడ్లో కనుక మీరు అవైల్ చేసుకోకపోతే ఎన్కాష్మెంట్ మీరు ఈ స్పెల్లో 2 టైమ్స్ తీసుకోవచ్చు ఫస్ట్ ఇయర్లో ఒకసారి సెకండ్ ఇయర్లో ఒకసారి ఆ పాయింట్ కూడా ఇచ్చాడు మాస్టర్ అర్థమైందండి బా ఎవరో భయంకరంగా ఆవలిస్తున్నారండి మాస్టర్ అర్థమైందా ఇది టోటల్గా ఏంటిది అది ఎన్కాష్మెంట్ ఆఫ్ ఎల్ఏపి ఇన్ సర్వీస్ అండి అడగండి అడగండి మాస్టారు అడగండి దేనికి అప్లై చేశారు మీరు ఏ డేట్ నుంచి అప్లై చేస్తారో ఆ డేట్కి ముందు రోజు ఆయన డిసిషన్ తీసుకోవాలండి సిఎల్స్ వాడుకోవాలి అట్లాంటప్పుడు
సిఎల్స్కి ప్రీ శాంక్షన్ నాట్ మ్యాండేటరీ కదా, సిఎల్స్ వాడుకోవాలి. అర్థమైందండి? అట్లా అట్లాంటి సిచ్యువేషన్స్లో లేదు లేదు ఏం లేదండి, ఏం లేదు. మీరు మీరు లీవ్ అవైల్ చేసుకునేలోపు ముందే ప్రీ శాంక్షన్ తీసుకోవాలి మిగతా అన్నిటికి, ఒక సిఎల్ తప్ప మిగతా అన్నిటికి ప్రీ శాంక్షన్ మ్యాండేటరీ. అందుకే నేను చెప్పాను కదా, అందుకని మీరు ఏం చేయాలంటే అడ్మినిస్ట్రేషన్తో మంచి రిలేషన్ మెయింటైన్ చేయాలి, అప్పుడు ఇట్లాంటి ప్రాబ్లమ్స్ రావు. అర్థమైందండి? ఓకేనండి. అది ఎందుకంటే లీవ్స్ కంప్లీట్గా వాళ్ళ చేతుల్లోనే ఉంటాయండి. అదే నేను చెప్తున్నానండి, అందుకనే లీవ్ కంప్లీట్గా వాళ్ళ డిసిషన్ కాబట్టి దాని విషయంలో మనం ఏం చేయలేం. అడ్మినిస్ట్రేషన్కి మన చేతిలో పిల్లక ఉంది, ఆ లీవ్ దగ్గరే, ఇంకెక్కడా లేదు. మీరు ఫర్ ఎగ్జాంపుల్ అండి, నాకు నెక్స్ట్ సోమవారం నుంచి కావాలండి, ఓకేనా? నెక్స్ట్ సోమవారం నుంచి కావాలన్నప్పుడు నేను ఏం చేయాలి, ఒక అట్లాంటి సిచ్యువేషన్లో ఒక 3-4 రోజులు ముందు నుంచి అప్లై చేసుకోవాలి. లేదు నీకు అవసరం అప్పుడే వచ్చింది, అప్పుడే నువ్వు అప్లై చేస్తావు. నీ ఎమర్జెన్సీని నువ్వు ఎక్స్ప్లెయిన్ చేసుకోవాలి మీ ఆఫీసర్కి. ఎనీ హో యూ హ్యావ్ టు కన్వే. అర్థమైందండి? మీరు దాన్ని ఇంప్రెస్ వాళ్ళని మీరు జస్టిఫై చేయగలుసుకోవాలి, అంటే వాళ్ళు మీరు సాటిస్ఫై చేయాలి మీ రీజన్తో. అర్థమైందండి? మీరు ఛాన్స్ దొరికినప్పుడేమో వేయాల్సిన ఎదవేషాలన్నీ వేస్తారు, లాజికల్ మాట్లాడతారు, రూల్స్ మాట్లాడతారు. లీవ్ దగ్గరికి వచ్చినప్పటికీ నాకు ఆఫీసర్ శాంక్షన్ చేయలేదండి, నన్ను ఇబ్బంది పెట్టాడంటారు. అర్థమైందండి? మీరు డ్యూటీ పర్ఫెక్ట్గా చేసి సిన్సియర్గా చేస్తే అసలు ఆఫీసర్ మీకు ఎందుకంటే ఇబ్బంది పెడతాడు మీకు డ్యూటీ దగ్గర, లీవుల దగ్గర? మీరేం డ్యూటీ దగ్గర ఎన్ని ఎన్ని కత్తలు చేయాలి, అన్ని కత్తలు చేస్తారు, అన్ని రూల్స్ మాట్లాడతారు. అర్థమైందండి? లీవుల దగ్గరికి వచ్చినప్పటికీ అప్పుడు ఆఫీసర్ రూల్స్ మాట్లాడతాడు ఆటోమేటిక్గా. అర్థమైందండి? మీరు డ్యూటీ కనుక మీరు సిన్సియర్గా స్టాటిస్ ఆఫీసర్ ఉన్నప్పుడు మనం ఏం చేయలేము. అప్పుడు మీరు కూడా చెప్పండి, చెప్పండి, అడగండి, అడగండి. మాస్టర్ మీరు కాన్సెప్టే రాంగ్ అర్థం చేసుకున్నారండి. మనము లీవ్ 10 డేస్ పెట్టట్లేదండి, లీవ్ 1 డేనే పెడుతున్నాం, ఓకేనా? 1 డే లీవ్ పెడుతున్నాం. అర్థమైందండి? అర్థమైందండి? మీకు మీకు అది 1 డే మీ డ్యూటీకి రావాలి. మీరు మీరు ఎన్కాష్మెంట్ చేసుకున్న 10 డేస్ మీరు లీవ్ అప్లై చేయటం లేదు, ఎన్కాష్మెంట్ అప్లై చేస్తున్నారు, డబ్బులు తీసుకుంటున్నారు. అర్థమైందండి? దాన్ని లీవ్ కింద మీరు కన్సల్ట్ చేయవాకండి. కాదండి అది రా జేబీఎస్. మీరు ఎక్కడికి ఊరు వెళ్ళరండి, మీరు ఊళ్ళోనే ఉంటారండి, ఎక్కడికి వెళ్ళరండి. మస్ట్ అర్థమైందా? అందుకే నేను చెప్పింది, నేనేం చెప్పాను మీకు, నేనేం చెప్పాను మీకు దీంట్లో. మాస్టర్ వినండి, నేను చెప్పేది మీరు వింటే మీకు క్లారిఫికేషన్ అయిపోద్దండి. మీరు నేను డౌట్ అడగరు. ఏంటంటే దీంట్లో 2 రూల్స్ మీనింగ్లెస్ ఉన్నాయి. ఏంటా 2 రూల్స్? మినిమం 1 డే లీవ్ అప్లై చేయాలని రూల్ మీనింగ్లెస్, తర్వాత పాస్ అవైల్ చేసుకోవాలనే పాయింట్ మీనింగ్లెస్. ఆ 2 పాయింట్ వల్ల జనాలు కన్ఫ్యూజ్ అయిపోతున్నారు. అర్థమవుతుందా? కాబట్టి పాస్ తీసుకోవడానికి మీరు చేసుకున్న ఎన్కాష్మెంట్కి సంబంధం లేదు, బట్ వాడు ఏం చేశాడంటే పాస్ తీసుకోవాలని రూలింగ్ పెట్టాడు. దానివల్ల మీరు కన్ఫ్యూజ్ అవుతున్నారు, జర్నీ చేయాలేమో, లీవ్ అవైల్ చేసుకోవాలేమో అని. అర్థమైందండి? కాబట్టి 1 డే లీవ్ అడగండి మాస్టర్. ఓకే, అవసరం లేదండి. ఇది దీని మీద చాలామంది అవసరం లేదు. ఏం చేస్తాం, మీరు ఆ పాస్ వాడలేదు కదా, అది ఇంకా ఎక్స్పైరీ డేట్ అవ్వలేదు, పాస్ వాడలేదు, రిజర్వేషన్ కూడా చేయించుకోవాలా. అట్లాంటప్పుడు ఏం చేయాలంటే మీరు, సార్ నేను పాస్ తీసుకున్నాను, నా అకౌంట్లో ఆల్రెడీ పాస్ ఉంది, అన్యూటిలైజ్డ్ పాస్, ఇది వ్యాలిడిటీ పీరియడ్లో ఉంది, దీని మీదే మీరు ఎన్కాష్మెంట్ రాయండి అని చెప్పి దాని మీద రాయించుకోవచ్చు, ఫర్ ఎన్కాష్మెంట్ పర్పస్ అని. అర్థమైందండి? చాలామంది ఏం తెలియక, చాలామంది ఈ పాస్ క్లర్క్స్ ఏం చేస్తున్నారంటే వాళ్ళకి దీని మీద నాలెడ్జ్ లేక, నో అది ఆల్రెడీ నువ్వు తీసేసుకున్నావు, నువ్వు వాడు వాడకపో, ఈ అకౌంట్లో మళ్ళీ నువ్వు ఫ్రెష్ పాస్ తీసుకోవాలని చెప్పి వాళ్ళు సతాయిస్తున్నారు, అది అసలు మీనింగ్ లెస్ అన్నమాట. కానీ కాదండి, 2 అండి. నేను కానీ అని చెప్పానండి, నేను కానీ అని చెప్పానా, 2 చెప్పానా? 2 అండి లీవ్. ఒక 1 డే లీవ్ అప్లై చేయాలి, పాస్ కూడా తీసుకోవాలి. కానీ అని చెప్పాలా? నేను మస్ట్ అని చెప్పా, 6 పాయింట్స్ చెప్పాను, 6 పాయింట్స్ మస్ట్ అని చెప్పా మాస్టర్. ఓకేనా? రైట్ అండి మాస్టర్. నెక్స్ట్ ఏంటిది అది? నెక్స్ట్ అనదర్ టైప్ ఆఫ్ లీవ్ ఎల్హెచ్ఏపి అండి. ఎల్హెచ్ఏపి మాస్టర్ ఎంతైంది, 1 అయిందా? మాస్టర్ ఇక్కడతో స్టాప్ చేస్తున్నానండి. ఐ విల్ కంటిన్యూ ఫర్దర్ ది టాపిక్ ఇన్ నెక్స్ట్ క్లాస్ ఎప్పుడు ఉంటుందో మీకు కోర్స్ డైరెక్టర్ శ్రీకృష్ణ సార్ ఉన్నారు, శ్రీకృష్ణ సార్ చెప్తారు. ఆ నెక్స్ట్ క్లాస్లో నేను